ผู้ที่ตายหน้าลายยังเด้อแม่เด้อ ก็เป็นนิทานพื้นบ้านคือเก่านั่นละ เป็นนิทานบ่ใกล้ตนบ่ใกล้โต จั่งพ่อออกแม่ออกนี่ไปวัดไปวา ผู้เป็นผัวผู้เป็นเมียถืกกันดีบ่ ในนิทานเรื่องนี้เด้อแม่เด้อ มีสามบทบาท สามหน้าที่การแสดง ดังที่อาตมาภาพจะสมมติสมัญญาฉันทานุมัติสืบต่อไปว่า ปุระโต ธัมมสาสะเน นิสินนัง สมนามิ อาตมาภาพขออนุญาตสมมติสมัญญาพระเดชพระคุณเจ้า ประดิษฐานอยู่ด้านซ้ายมือสุดของอาตมาภาพ ตรงหน้าคุณพญาติแม่โยม เพิ่นมีนามปรากฏตามโรจน์เกี่ยวอาหารว่าท่านพระอาจารย์สุริยันต์ อภิญาโณ หรือว่าท่านพระอาจารย์สุริยันต์ เสียงพิณ เจ้าสำนักเทศน์อภิเสียงทองธรรม วัดสว่างนวลทัน ตำบลวังหินราษฎร์ อำเภอชุมแพ จังหวัดขอนแก่น มื้อนี้สมมุติให้พระเดชพระคุณอาจารย์รับตำแหน่งแสดงหน้าที่ เป็นคุณแม่บุญมีในท้องเรื่องเด้อแม่เด้อ ยายบุญมี อากัปกิริยาของลาว นิสัยลาวมักเข้าวัดเข้าวา ไปจำศีลภาวนา คือจั่งแม่ออกบ้านนาโพนี่ล่ะ แม่ยายบุญมีนี่ก็ได้ ปริวรรตถัดมาทางด้านซ้ายมือของอาตมาตรงกลางคุณพญาติแม่โยม เพิ่นมีนามปรากฏตามโรจน์เกี่ยวอาหารว่าท่านพระครูปลัดทีฆเทพนรินโท สมภารเจ้าอาวาสวัดนาโพ ตำบลชุมแพ อำเภอชุมแพ จังหวัดขอนแก่น สมมุติให้พระเดชพระคุณท่านอาจารย์พระครูรับตำแหน่งแสดงหน้าที่ เป็นเฒ่าคำแสนในท้องเรื่อง เฒ่าคำแสนนี่บ่อื่นบ่ไกลดอกอีแม่ เป็นผัวยายบุญมีในท้องเรื่อง อยู่ไสล่ะว่าติ อยู่เฮือนติดกับวัดนาโพนี่เด้อแม่เด้อ อยู่หน้าวัดนี่ล่ะ พ่อใหญ่คำแสนนี่ก็ได้ ไสยเมวะหัง อัตตานัง สมนามิ ส่วนว่าอาตมาภาพพระอาจารย์กรวัตร สิริปัญโญ รับตำแหน่งแสดงหน้าที่ เป็นลูกชายของเฒ่าคำแสนกับแม่ยายบุญมีนี่ละ มีนามว่านายดำรงเด้อแม่เด้อ นิทานเรื่องผู้ที่ตายหน้าลายยัง สิเป็นไปจั่งใดนั้น ขอเรียนเชิญบรรดาพี่น้องท่านสาธุชน จงสดับรับฟังโดยสัจจะเคารพ คารวะในธรรมะเป็นอันดีเทอญ เอาละโยมเคยฟังมาแล้ว นิทานยอดอิงธรรมะ มีหลายบทหลายกลอนตั้งแต่เทศนาสี่ มีเรื่องดีเรื่องร้ายขยายภาคมาจนหมด มีโดเด็ดเผ็ดมันโศกกระสันกระหลายล้น โยมผู้ฟังอยู่ในนี้ดีบ่ดีคงพอผ่าน โยมมาหลายต่างบ้านสำราญล้วนแต่เรื่องดีๆ พวกลูกหลานถือโอกาสในเทื่อนี้เจอกันใหม่อีกหลายที่ นำคตินิทานธรรมยอดนิยายขยายเรื่อง เรื่องผู้ที่ตายหน้าลายยัง เป็นจั่งใดฟังบั้น ศรัทธาเฮาให้จำจื่อ นิทานท้องเรื่องนี้ศรัทธาท่านให้รับฟัง เริ่มแรกตั้ง ในหน้าที่ของเฒ่าคำแสน พระครูปลัดทีฆเทพเพิ่นสิจาปากต้าน แถลงเว้าสู่ฟังเบิ่งกะนาครับผม ธรรมิกทานวาระโอกาสบัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมติสมัญญาฉันทานุมัติ จากท่านพระอาจารย์กรวัตร สิริปัญโญ ซึ่งท่านก็ได้มาสมมติให้อาตมาภาพรับตำแหน่งแสดงหน้าที่ของเฒ่าคำแสน บัดนี้หน้าที่ของเฒ่าคำแสนก็ตกมาถึงตัวของอาตมาภาพเป็นที่เรียบร้อยแล้ว จึงจะได้ดำเนินตามหน้าที่ของตนสืบต่อไปก็มีนาการะครั้งนั้น บัดนี้ หันมาเข้าสู่ข่าย เขียนไขนิทานดัง ผู้ดีตายหน้าลายยัง ดังที่เผยไว้เดิม อาตมาทีฆเทพแสดงให้ ไขว่าจาหน้าที่พร้อม สำหรับเสือนั้นน้อ เฒ่าคำแสนให้จื่อไว้เป็นคนเดิม ว่าเรือนของ เห็นข้าวสารเป็นข้าวกล้อง เห็นข้าวกล้องเป็นดินทราย หน้าก็หลายออกจนแมงฝีดาษกินแต่ยังน้อย สำหรับเมียของข้อย โสดใจบุญละให้นี้ ลาวชื่อว่าแม่บุญมี ส่วนลูกชายอีกองค์ดำรงเท้านั้นแม่นนำ ผัวกับเมียคิดกันไปคนละกำ ผัวใจกำเมียใจขาว ผู้หนึ่งลาวผู้หนึ่งไทย แฮงเว้าไปแฮงเคียงฮ้อน ก่อนสินอนลาวก็ไหว้ ตื่นขึ้นมาลาวก็กราบ ว่าข้อยบาปข้อยใบ้ เป็นคนที่ตะนีเหนียว มื้อใดๆ ได้แต่เขี้ยวให้ไปหว่านกระทำทาน ย้านข้อยตายตกนรก โลดห่วงน้ำบ่เป็นกาว ซ่างหัวตับลาวถอน บ่อ่อนสอนซ้ำพอไง สิเฮ็ดตามพอใจของเจ้าของอยู่จั่งซี้ เมียสิหาย กะซ่างเมียนั่นละนาน ศรัทธา ว่าอย่าสะว่าเว้าพื้นเมียเถาะเว้ย ผัวพาทีเมียผัดห่าง ผัวว่าอย่าย่าง เมียผัดเล่าถกขา เว้าเรื่องวัดเรื่องวา ทางผู้เมียผัดซื่น ตื่นนึ่งข้าวแต่เช้าๆ บ่แม่นนึ่งไปถ่าผัวเด้ ที่แท้แม่นนึ่ง ย้านแต่เจ้าของบ่ทันบาตร เห็นเฒ่าบุญมีใส่บาตร เพิ่นก็มาบ่ขาด หมู่พระเณรนั่นก็ได้ สมน้ำหน้าเพิ่นหลาย ยามเฒ่ามีบ่อยู่ ข้อยนั่งปิ้นหลังสู่ เพิ่นก็ย่างหนีเลย ตาย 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 บ่แม่นข้อยเว้าพื้นพระพื้นเณรแล้วแต่เดี๋ยวนี้ ซ่างมาเป็นแต่ว่าเฒ่ามีนี่ก็ไปแต่วัดแต่วา ไปให้ทานรักษาศีลก็ย้อนพระย้อนเณรนั่นล่ะ จักปานใดวัดสิฮ้างจักเทื่อโดนก็ได้ เมื่อผู้เป็นสามีชื่อว่าคำแสนได้บ่นแล้วเช่นนั้น ก็รีบพลันจักตอกเพื่อสานตะกร้าขายเอาเงินต่อไป ณ กาละครั้งนั้นแล บัดนี้อาตมาภาพได้รับแล้วซึ่งหน้าที่ของผู้เป็นภรรยา มีนามว่ายายบุญมี บัดนี้เพื่อไม่เป็นการเสียเวลาอาตมาภาพ จะหันมาว่าหน้าที่ของตนสืบต่อไปก็มีนาการะบัดนี้แล นี่นะ ในตอนนี้นะ นอโยมน้อง เพิ่นได้สมดอกมดให้ เป็นผู้แม่กระทำดีแม่ยายเอ้ย ชื่อว่าแม่บุญมี ยอดสตรีดอกสีบานนะ ทำอันใดบ่มีขาน อีกศีลทานต้องตั้งต่อ ไผผู้มาพบพ้อ ก็ย่อย่องว่างามเอ้ย คันสิเปรียบดังน้ำกะกว้างลึก โอ้ยใสเย็น เปรียบใสจันทร์วันเพ็ญ เด่นนภาแสงจ่ำ เปรียบใสนากะมันเขา ทั้งดินดำน้ำแก่น เปรียบใสเบนกะคาลาน สวมก้อยโพดของมือนะ เข้าแต่วัดดอกซุมื้อ บ่เคยขาดจั่งหันเพี้ยน โอ้ย พอตกเย็นไปฟังธรรม ได้จื่อจำคำสอนไว้นะ ย้อนพอกินดอกพอใส่ ย้อนพอกินดอกพอใส่ ในครัวเฮือนบ่เยือนยาก ฝากชีวิตเลือดเนื้อ ต่อของแก้วศาสนา ฮอดวันพระดอกนั้นนาขึ้น โอ้ย ขึ้นค่ำเหลือทั้งเล่ม แถมรักษาอุโบสถ ได้งดกิจทางบ้าน ใจเบิกบานเลิงลา แต่กายาหากเจ็บป่วย แม่ยายเอ้ย ย ผัวกะคอยใส่แต่ข้อ เรื่องผิดพ้องอยู่บ่บาย เพิ่นว่าผัวขี้ถ่าย เมียนั้นอยู่ไว้ทั้งหัว ผัวทั้งพายทั้งจา จมฟุ่มอยู่ขี้คอยนะ ส่วนลูกชายดำลงหน่อย พลอยหาทางเข้าข้างแม่ เฒ่าคำแสนดอกเอาแข อยู่บ่เลิกดอกบ่เลว แต่ทางคอยนะ แม่นบ่ซ้ำ แม่นบ่ซ้ำ น้อ โอ้ย นั่นแล้ว เฒ่าคำแสนเอ้ย แม่นปานใด สิเถิงล้าน ทำแต่งานบ่จ๋าเว้า มีแต่อาการบูดบึ้ง ขูดแต่ตอกอยู่ยังมื้อ จักแล้วกะเล่าสาร อย่าสารหลายเถาะเฒ่าเอ้ย แนวใดๆ พวกเฮานั่นกะพออยู่พอกินแล้วละ อย่ายากหลาย เพิ่นว่าอยากได้หลายมันไห้ อยากมีหลายมันไห้ อยากได้หลายมันตายเด้ เพิ่นว่าเฒ่าอันนี้ อย่ามาว่าเถาะเว้ย อยากมีหลายมันเป็นหยังสิไห้ อยากได้มันเป็นหยังสิตายน้อ อยากมีก็มีแต่มีเท่านั้นแหล้ว อยากได้ก็มีแต่ได้กับได้เท่านั้นตั๊ว โอ้ย สิมาว่าอยากมีมันไห้จั่งใด มีแต่ดัน หูดังหลมสี่กำปั้นดันหน้าแต่ท่าเดียวเนาะ พ่อใหญ่แหล่เอ้ย บ่แหล่ซื่อๆ หน้ากะหลาย แม่นความข่อยนั่นตั๊วเฒ่าอันนี้เอ้ย เฒ่าแสน เฒ่าคำแสน อยากมีหลายมันไห้ คือไห้คุณความดี ฮู้จักบ่ คาแต่ความอยากมี บ่ห่วงนำบุญสร้าง อยากได้หลายชีพมั่ง ทำงานหนักบ่พักผ่อน นอนกะนอนป่วยไข้ ตายจ่อยบ่ได้หยังนั่นล่ะ นั่งสานตะกะตาเนี่ย ข้อยเห็นมาหลายแล้วเด้ สานกะตาตายก็มีเด้เฒ่าอันนี้ เซาๆๆ อย่าเว้า สานนั่นน่ะนับตั้งแต่ได้ บ่ว่าตาหรือเบียน คนเที่ยวเวียนมาถามซื้อเอาได้เงินใช้ บัดผู้ไปทานสร้างรักษาศีลบ่เกิดขาด เสียเวลาแล้วบ่แล้ว เปลืองไม้อยู่ซุมแนว ฮู้บ่ ตั้งแต่มีหลวงพ่อมาอยู่วัดป่าวัดบ้านนี่ เพิ่นหักหมั่นไปวัดแท้ดอกเจ้านั่นน่ะ เอ้า เว้าแบบนี้แสดงว่าเจ้าว่าข่อยบ่ พ่อใหญ่คำแสน เฮาก็ว่าแล้วเนาะ เกิดเป็นมื้อเป็นเว็นบ่อีหยัง อันผัวอยู่บ้านนี่สิได้กินข้าวบ่ได้กินข้าวบ่ฮู้จักอีหยังเนาะ โอ้ย กินบ่กินเจ้าก็สิไปห่วงอีหยัง เฮ็ดแต่การแต่งานนั่นตั๊ว ว่าบ่แม่นความจริง ระวังเด้อ ระวังปากกึกเด้อ ไผผู้เว้าบ่ถืกตายแล้วปากหลมเข็มเด้อ สิเว้าอันใดก็คิดก่อนเว้าแหน่เฒ่าคำแสนเอ้ย ข้อยถามแหน่เฒ่ามี ถามมาเบิ่ง อันข้อยถามออกจากใจเจ้าแหน่ เว้ามาโลด พระพี่น้องพ่อเจ้าซั่นติเด้อ โอ้ย พระกับพี่น้องข่อยตั๊ว พี่น้องทั้งพ่อเบิดนั่นล่ะ ได้ยินเพิ่นว่าตั๊ว ยามเฮาไปค้าไปขายจั่งซี้ ตกระกำลำบาก ไปทางใดบ่มีคนซอย เข้าวัดหลวงพ่อเพิ่นก็ซอยเด้ล่ะ บ่มีกินเพิ่นก็ทานให้ตั๊ว หลวงพ่อนั่นน่ะ ทานให้ แม่น จึงได้บอกว่าเป็นพี่น้องพ่อนั่นตั๊ว โอ้ เลยได้ว่าเป็นพี่น้องพ่อ จั่งซั้น บัดนี้เจ้าไปวัดมาแล้วนี่ ได้อีหยังมากินแหน่ เอานี่ โอ้ย มื้อนี้ติ นั่นล่ะ มื้อนี้คนบ่ค่อยไปวัด ได้ไข่พะโล้หน่วยหนึ่งนี่ล่ะ ได้ไข่พะโล้หน่วยหนึ่ง แม่น บัดตอนไปวัดนี่ซื้อคือซื้อไปเป็นปุ้มพุ้น เอ้า ธรรมดาบ่มีผู้ไป ข้อยก็ห่วงเพิ่นเนาะ ย้านบ่ได้บุญพร้อมนั่นล่ะ คันบ่มีพระภิกษุสงฆ์อยู่วัดอยู่วา เฒ่าเอ้ย จักสิเฮ็ดจั่งใด เฮาก็ต้องมีเพิ่นซั่นตั๊ว พอได้ให้เพิ่นนี่เว้าธรรมะ เพิ่นได้พาประพฤติปฏิบัติ เอาคุณงามความดี เอาบุญเอากุศลตั๊ว เฒ่าอันนี้ บุญกุศลได้ว่าติ แม่น ได้บุญได้กุศล จั่งซั้น บุญกุศลเนี่ยมันเป็นโตจั่งใด เอา โอ้ย เฒ่าผีบ้าเอ้ย บุญกุศลมันสิเป็นตนเป็นตัวจั่งใดหั่น เพิ่นก็ยังว่านั่นเด้ ว่าอีหยัง บุญนี่คือความอิ่มอกอิ่มใจ เฮาเฮ็ดเฮาทำไปแล้ว มีปีติยินดี บุญมันเกิดอยู่หม่องหั่นเด้ เฒ่าคำแสน เดี๋ยวเนี้ย โอ้ บุญมันเกิดอยู่หม่องหั่น จ้า บัดซุมื้อซุเว็นนี่ เอา คันเงินบ่มีใช้นี่ เอาบุญนี่มาใช้จ่ายแทนเงินได้บ่บัดนี้ เอา ก็บ่ได้ละ บุญกับเงินมันก็คนละอย่างกันเนาะ เฒ่าพี่อันนี้ก็ได้เนาะ ก็นั่นแหล้ว คนละอย่างกัน คนละอย่างกัน แต่ว่ายามพุ้นเด้ ยามเฮาหายใจป่าแบบๆ เด้อเฒ่าเด้อ เป็นหยัง เฮาก็สิได้บุญได้กุศล นึกถึงบุญถึงคุณ เพิ่นว่าสิได้ขึ้นสวรรค์เด้อเฒ่าอันนี้ โอ้ สิได้ขึ้นสวรรค์ แม่น เจ้าก็เซาจักตอกซะ เซาเฮ็ดเซาสร้างซะ ก็พออยู่พอกินแล้วก็ไปวัดไปวานำข่อยซะ เป็นหยังเฒ่าเอ้ย อีหยังเกาะ ว่าให้ข่อยเซาบ่ติ แม่น เอ้า ข่อยสิเซาจั่งใด สานตอกแม่นบ่ จักตอกจักสานนี่แม่นบ่ เออ ข่อยมาสานกระบุง กระเบียน กระต่า ข่อยก็ได้เงินใช้ย้อนอันนี้ตั๊วเดี๋ยวนี้ เออ ก็ได้อยู่หั่นล่ะ มันก็พอกินพอใช้แล้วข่อยว่านั่นเด้อ บัดเจ้าเอา เจ้าเว้าอยู่นี่เด้อ ว่าข่อยไปวัดไปวานี่ไปมักหลวงพ่อยาคูสันติอันเฒ่าอันนี้ เขามาเว้าสู่ข่อยฟัง บัดเพิ่นนั่นนะ สานกระต่าน้อยยามใดน่ะ เป็นหยัง เอาไปฝากแต่แม่ใหญ่ บ่อยากเว้า เว้ามาแหม เอาไปฝากแม่ใหญ่ศรีอยู่วัดนั่นน่ะ คือสิมักกันแฮงเนาะ ข่อยบ่อยากเว้าซื่อๆเด้อ ข่อยเบิ่งแต่ตาซื่อๆเด้อ สิบอกให้เด้อ เป็นหยัง มันเป็นหยังเดี๋ยวนี้ จักแล้ว แม่ใหญ่ศรีเป็นหยัง เอาเจ้าไปฝากลาวเนาะ บ่แม่นมัก เอ้า ลาวคือกันนั่นหรือ คันสิเว้าจั่งซั้น ปานนั้นก็ว่าเจ้าของนี่ เข้าวัดเข้าวา เป็นแม่วัดแม่วา ถือศีลกินธรรม บัดพอส่ำนี้บ่มีเมตตากรุณาแต่เจ้าเดี๋ยวนี้ โอ้ย ข่อยก็บ่ได้ว่าดอก ข่อยเอาไปให้ ที่ข่อยเว้าอยู่นี่ ข่อยเปรียบเทียบให้ฟังซื่อๆดอก ข่อยเอาไปให้ก็ย้อนลาวบ่มีผัว ข่อยก็เอาไปให้ซื่อๆ ด้วยความเมตตาของข่อยแม่เฒ่าอันนี้ ติ เมตตาติ เมตตาตั๊ว เออ ก็แล้วแต่เจ้า อยากเมตตา มันก็บ่แน่บ่นอนดอก คนเฮาจิตใจมันยังบ่ถึงก็แล้วกันล่ะ เอา เจ้านี่เนาะ ก็คิดไปหลายต่างเนาะ เจ้านี่เนาะ บัดเขาเว้าเขาว่านี่ เจ้ามักพระแตกเบิดคุ้มบ้านนาโพนี่ ข่อยยังบ่ปาก เอ้า ข่อยก็มักอีหลีนั่นล่ะ นั่น ว่าแล้วตั๊ว ข่อยมักเพิ่นพาเฮ็ดพาทำสร้างก่อ เห็นบ่ ยาคูนั่นเด้อ ยาคูเทพนั่นเด้อ นรินโทนั่น เห็นบ่ เป็นหยัง เพิ่นพาเฮ็ดพาสร้าง เฮ็ดโดมแน่ เฮ็ดนั่นเฮ็ดนี่ เพื่อเป็นซึ่งยึดเหนี่ยวจิตใจ แล้วก็สร้างบวรวัตถุ ฝากไว้ในพระพุทธศาสนา ข่อยมักหม่องนี่ ข่อยบ่ได้ไปมักโตเพิ่นเด้อ เดี๋ยวนี้ อันพ่อใหญ่อันนี้แม่นเนาะ โอ้ย เซาๆๆ อย่ามาเว้าอยู่นี่ ไปวัดก็ได้ภาวนาตั๊ว คือแม่ออกมาจำศีล เห็นบ่ เออ ได้ภาวนา เออ ทานก็ได้บุญ รักษาศีลก็ได้คุณ ภาวนาก็เอาคองเอาฮีต ซั่นตั๊ว เฒ่าคำแสน โอ้ บัดต่อไปนี่เจ้าบ่ต้องกินข้าวเด้อ กินหยังซั่น กินภาวนาน่ะ โอ้ย เจ้าก็ได้เนาะ เอ้า โพดโพเว้าไปเว้ามาก็ได้ ว่าแต่ลูกแต่เมียเจ้าก็ได้ ข่อยสิว่าอีหยังอยู่หั่นเดี๋ยวนี้ เอ้า ข่อยยอมแพ้ก็ได้ ยอมแพ้เนี่ยเป็นหยัง คักหลายเนาะเพิ่นเนาะ บัดนี้สุขสวัสดีมันแน่ คืนเหลือวัน อยากให้ป่วยว่าดอกสิ่งความซวย อย่าสิมาเบียดคัน ผู้ฟังขอแห่งนิทาน สิ่งประเสริฐเลิศล้ำจงบังเกิด มามีเจริญสีเจริญพร พวกหมู่ไพมันแขว อย่าสะมีแนวของหมองใจจังทา รัตนตยาอำนาจไตรรัตน์แก้ว ให้สู่คำซอยถนอม พรทั้งสี่ครบพร้อม ให้หนุนส่งให้สมใจ เจ้าหลานจารย์กรวัตรผู้มาเทศนา ใคร่ฮักซื่นสมนำด้วย ทานคนควายได้ทำสร้าง พระราชทานก็คือดังจงสมจิตเจตัง ที่วางไว้คู่ส่วนเนาะ สำหรับมื้อนี้นั้นรับหน้าที่เป็นบุตรตา ชื่อว่านายดำรงผู้ซื่อตรงดอกของเขาเนาะ บ่เคยทำให้หมองเศร้า อันใดน้อดอกจากอย่าง ทำหน้าที่บุตรตาบริบูรณ์น้อคันเพียบพร้อม สดหลอมได้แม่นซ้ำทองเนาะ จนว่าคนได้ยกย่องโปบเป้าดอกข้าวเขีย แต่หางเครื่องขาดใจพ่อแม่ไปดอกคนทางเนาะ แม่ตามทางพุทโธเจ้า พระองค์ธรรมได้เอื้อนอ่าน พ่อโลดอยู่ตั้งแต่บ้าน อีกทั้งขีตานีหลวงเนาะ แม่นั้นเป็นผู้กว้าง พ่อนั้นแคบปานซอกเหตุ ยินแต่ถกเสียงกันสนั่นเนืองเรื่องเรื่อยเนาะ เมื่อยหัวใจบัดฟังแล้ว มึนเศร้าฮ้องพองปั่นป่วน อย่าว่าไม่สอนควร คือจังเกิดน้อ ล่วงเรื่องสองเฒ่าพ่อแม่เฮา งเนาะ เพิ่นว่าเจียมผีเฒ่าเจียมเจ้า ยิ่งดอกเงินยาวเข้านี่จำเป็นละ ย้อนมีสิขอเว้าเนาะ บ่เจียมผีเจียมเฒ่า เอาแต่ไผนั่นสิว่า บ่แม่นสอนดอก เพียงแต่จะเว้ากะเรื่องจริงเนาะ พ่อแม่เอ้ยโปรดจงนิ่ง อย่าฆ่านิ่งดอกกันหลาย เถียงกันพายกันโซน หาบคอนได้นอนนัง บ่จีรังดอกจึงเมิด มีแต่วันสิต้อยต่ำดอกทางโลก ว่าทางธรรมมันกะดีผู้ละเบื้อง อย่าไปเว้าว่ากล่าวถึงเนาะ พ่อแม่ โอ้ย จังว่าแล้วตอนนี้เนาะ ผู้หนึ่งกินบึ้ง ผู้หนึ่งสัตว์หมกบักเกา ผู้หนึ่งเมาเมลัย ผู้หนึ่งเมาดอกซาติวเนาะ เลยไปขิวเหม็นใหม่ บ่ลงรอยย้อนอมเฟือนเนาะ ว่าหากลูกนี่เตือน ความเป็นจริงมีเพิ่นว่าไว้ ไผพาเว้าห้ามเอ้ยถามพ่อแม่เนาะ เมียนั้นผู้หนึ่งไฟผู้หนึ่งน้ำ สั่นตัวนอโบราณไข ผู้หนึ่งไฟผู้หนึ่งฝอย กะอ้อยกันจนควันกุม ผู้หนึ่งคุ้มผู้หนึ่งหล่อ สั่นตัวนอเพิ่นกะว่า เพิ่นนั่นเปรียบ พ่อนั่นเปรียบดังดิน แม่นั่นเปรียบดังฟ้า คุณค่าว่าทอกันเนาะ ดินนั่นอยู่นอต่ำสัน ฟ้านั่นอยู่ดอกเวหา ฟ้ากับดินสิขาดแคลน มันบ่แม่นของดอกหรือไม้เนาะ และแขนขวาไข่แขนซ้ายหมอบ พ้อกันไปได้สู้ซอย ในตอนนี้คันว่าแขนซ้ายแขนขวาตั้งท่าไว้ แขนซ้ายตั้งท่าฟ้อน ขาสิย้อนบ่อนจังได้เนาะ เทียบให้ฟังอย่างใกล้ๆ พ่อนั้นเปรียบแขนข้างเนาะ ส่วนว่าทางมารดานั้นแม่นแขนดอกทางซ้ายเนาะ หญิงหรือชายทุกถ้วนนานั้นคือขาสอง ขาทั้งสองเบื้องสองฝ่าย ขวาข้างขวาคือลูกชาย ขาข้างซ้ายแม่นลูกเอ ผู้หญิงนี่ว่าอ่อนเองเนาะ เอาจังใดน้อกันแน่ ขวาออกท่าดอกมวยไทย ซ้ายนั้นเกี่ยวแต่แขนลำได้นำนี้ทั้งฟ้อนเนาะ ขาสองขาสิโยนย้อนนำทางได้สิเด่นดอกแม่เอ้ยดอกพ่อเอ้ย หรือสิเต้นและฟ้อนหาคนพ่อสิว่าหยังเนาะ เอวังหยุดพักยังแขนงาดอกตอนโกก เอวังหยุดดอกพักยังขะแหนงงาตอนโกก ยกกะโหสิกรรมหาลูกจ่าดอกเกินลวงเนาะ คนทั้งปวงอยู่ในนี้ ผู้ที่เป็นพ่อกับแม่ ให้พากันจำแน อย่าสวาโนเอาบาดเบื้องสองเท่าเนาะ พ่อแม่ฉันสันดอกนา สัตว์ โอ้ย โอ้ย นอ สมน้ำหน้าบ่หั่นนี่ ก่อแต่ลาวเสาแต่เรื่องให้บุตรน้อยสอนสั่ง โอสั่งสอน มันเป็นนำทานนำศีลเจ้านั่นละเฒ่ามี อย่ามาว่าเด้อ ทานศีลข้อยเป็นของดีเด้อ เป็นนำสารเจ้านั่นละ เฒ่าคำแสน ปาโธ่ มาสร้างว่าเป็นนำสารแท้เดี๋ยวนี้ เอ้า คันจักสาร จักสารนั่นเป็นทั้งเบียนดงตา ขายได้ฮอดเงินตา ทานกับศีลเจ้านั่นมันขายได้กี่สลึง ทานก็มีแต่เหมิดกับเหมิด ไปรักษาศีลฟังเทศน์ก็มีแต่เสียเวลาปานนั้น ป่วยก็เป็น เอ้า ก็ธรรมดาล่ะ แม่นป่วยข้อยก็บ่ฮ้อน คืออยู่กระทะทองแดงดอก เพราะว่าข้อยมีที่พึ่งอยู่ คือบุญคือกุศลข้อยตั๊ว โอ้ ที่เพิ่งเจ้านี่บุญกุศล แม่น โอ้ กะจั่งซั่นคือบ่หอบเสื้อหอบผ้าไปอยู่นำบุญกุศลพุ้น โอ้ย เจ้าก็จะแม่นเป็นไห้เนาะ พ่อใหญ่แสนเอ้ย ก็ยังว่ารักษาเอาบุญ ข้อยสะมาเงิดมาง้อเจ้ากะดอกกะเดี้ยแท้เดี๋ยวนี้ ทานเอาบุญว่าติ แม่น เอาบุญแม่นบุญอยู่ไส เอ้า เอา คันทานไปมีแต่เหมิดกับเหมิดนั่นตั๊ว รักษาศีลเอาคุณมันได้คุณหยังบัดนี้ เอา เอาก็คุณศีลคุณทานคุณงามความดีนี่ตั๊ว บัดนี้ภาวนาเอาคล้องว่าติ แม่น คล้องอีหยัง เอาก็คล้องบุญคล้องกุศลนี่ล่ะ เป็นแนวทาง เป็นที่พึ่ง เจ้าเข้าใจบ่ พ่อใหญ่จักสารใหญ่ หาลางเทื่อหิวข้าวนี่ ได้หากินเอาเองตั๊ว นั่นติคล้องเจ้า หรือสิหักจักตอก หักมีดถิ่มเบิดซะเนาะ หักโลด หักถิ่มเบิดโลด เป็นจั่งใดกับผัวกับเมียคู่นี้ คือยังมาเสียงขึ้นทั้งเสียงลง บ่ลงรอยกันจักเทื่อ เว้าอยู่ทั้งสองฝั่งทั้งสองฝ่าย แม่ก็เสียงขึ้น พ่อก็เสียงลง มาเป็นจั่งใด มาขึด มางึด มาง้อ แต่บ่อายบ้านอายเมืองเพิ่นติ ตื่นเช้าขึ้นมาก็เถียงกัน ผู้หนึ่งศีล ผู้หนึ่งทาน ผู้หนึ่งบ่เข้าวัด ผู้หนึ่งบ่เข้าวา มันเป็นอีหยัง วันพระวันศีลมันก็เลยขึ้นติ พ่อกับแม่นี่ก็ได้ เอา บ่ขึ้นจั่งใดเนาะ แม่โตมันไปแต่วัดนั่นตั๊ว เอ้า ไปแต่วัด ไปเอาบุญดอกเว้ย ข้าวอยู่เล้ามีหลายปานใดนี่ก็สีไปให้แต่พระกิน คันพระก็บ่มีเวียกมีงานอีหยัง เขาบ่เอิ้นกินดอกครับพี่เป้า เพิ่นเอิ้นฉันต่อไปวัดไปวานั่น เอิ้นฉัน แม่น เจ้าบ่เคยใส่บาตรก็เป็นแนวนี้ล่ะ อย่ามาเว้าแต่ว่าบ่เคยใส่บาตรเถาะ แต่กี้ข้อยก็บวชได้ 7 พรรษาพุ้นดอก 7 พรรษาบ่ฮู้อีหยังล่ะเจ้า เป็นหยังสิบ่ฮู้อีหยังเด้อ 7 พรรษามันสิเป็นอยู่พอปานนี้ แต่บ่สนใจบุญกุศล ข้อยละงึดเจ้า อย่าเว้าเถาะ อันเจ้าไปวัดนี่เจ้าได้คล้องได้ศีลได้ธรรม แม่น ฟังพระเทศน์มาแล้วก็มาเทศน์ให้ผัวฟัง บ่ได้เทศน์ ข้อยเว้าสู่ฟัง เขาเอิ้นว่าแนะนำทางดีตั๊วเนาะ ทางดีของเจ้าน่ะติจั่งซั่น โอ้ย มาเว้ากันขึ้นเป็นเชียร์ของน้องทีละ ยายผัวกับเมียก็ได้ แม่นผู้ใดเป็นผู้ชนะ แม่นผู้ใดเป็นปุจฉา ผู้ใดเป็นผู้วิสัชนานี่ก็ได้ จักก็แยกหน้าที่บ่ออกแล้วล่ะ จักผู้ใดปุจฉาวิสัชนาผู้นี้ก็ได้ โอ้ เถียงกันขึ้นเถียงกันลงนี่ พ่อกับแม่นี่บ่ลงรอยจักสิ่งจักอย่างล่ะว่าติ สิลงรอยได้จั่งใด บอกให้เซาไปวัดไปวาก็บ่เซาเป็นจักเทื่อเนาะดำรง เอาจั่งซี้ซะพ่อ อีหยัง อีแม่ลาวก็ไปวัดไปวาก็ถูกต้องแล้ว อันนั้นก็ปล่อยลาวไปตามคองพระศาสนา เจ้าอยู่บ้านอยู่ซองสิจักตอกจักสานก็แล้วแต่สิเฮ็ดสิทำตั๊ว ยามคันว่ากลับมาพ้อเห็นหน้ากันก็บ่ต้องปาก บ่ต้องจ๋า บ่ต้องเว้ากัน บ่ต้องเอิ้นใส่กันก็ได้ตั๊ว มิตรคนละฝ่ายมันก็สิบ่เถียงกันเนาะแม่เนาะ เอาจั่งซี้มันสิบ่ดีกว่าติพ่อ มิตรสิว่าผัวกับเมียกันเด้อเนาะ เอ้า ก็สิมาเถียงขึ้นเถียงขึ้นจั่งว่า เอาผู้หนึ่งเป็นไฟ ผู้หนึ่งเป็นน้ำก็ได้ดับกันตั๊ว บ่แม่นผู้หนึ่งสุมผู้หนึ่งจูด มันก็เป็นธรรมดา มันก็สิลุก ก็สิไฟ ก็สิผิดกันอยู่อย่างมื้อจั่งซี้ตั๊ว นี่ล่ะ เพิ่นว่าครกกับสาก กูสิเป็นสาก ไปวีใส่หัวผัวจักบาดอยู่ แม่กับพ่อก็เว้ายังบ่ฟังจักสิ่งจักอย่างดอก เอาจั่งซี้ซะ เอาจั่งใด คันบ่ฟังก็แล้วแต่พ่อกับแม่สิหนีลงบ้านลงเฮือนไปเถาะ เมื่อลูกชายกล่าวแล้วเช่นนั้นก็ลงจากบ้านไปก็มีนาการะครั้งนั้น เฒ่า เห็นบ่ ข้อยว่าแล้วตั๊ว บ่แม่นลูกเฮาเคียดให้เฮาไปแฮงแล้วติ ก็สิเคียดย้อนเจ้าล่ะไปวัดหั่นนะ เอ้า แต่มันมีความหนึ่งว่ามันเว้าแทงใจข้อยอยู่ ความใด มันว่าข้อยเว้ากับเจ้าบ่ม่วนว่าซั่น ก็แม่นตั๊ว แม่นคำเขานั่นล่ะ ว่า ข้อยก็แฮงบ่สำบายอยู่ เจ้าก็เว้าบ่ม่วนนำข้อย ข้อยเว้าบ่ม่วนปานนั้นติเฒ่า โอ้ย บ่อยากเว้าวะ เอา เว้าคืออันนั้น เอาเพื่อลูกชายเฮาเนาะเฒ่าเนาะ มื้อนี้ข้อยสิเว้าดีนำเจ้า หืม มื้อนี้ข้อยสิเว้าดีนำเจ้า สิเว้าดีนำฉันเนี่ย แม่น เออ เว้าดีก็อย่าหาเว้าดีก็ดีแล้วล่ะ พ่อใหญ่คำแสน ข้อยอยากฟังคำนี้แต่โดนแล้วตั๊ว ข้อใดที่มันถูกมันต้องพวกเฮาก็เว้ากันซั่นตั๊ว เออ เว้ามาแล้วข้อยคิด ข้อยแฮงบ่สำบายอยู่เฒ่าอันนี้ เจ้าสิมีแนวใดดีๆ เว้ากับข้อยก็เว้ามาเบิ่งเฒ่าใหญ่คำแสนเดี๋ยวเนี้ย เออ มื้อนี้ข้อยสิเว้านำเจ้าดีๆ อีแม่มี เออ อันใดมันดีมันงามมันถูกต้อง ฉันก็สิเอานำเหมิด แต่ว่าอันใดมันบ่ดีฉันบ่เอาเด้อ เพราะว่าฉันมุ่งสร้างแต่คุณงามความดีสิบอกให้เด้อ เออ อันเว้าดีๆ เนาะเฒ่าเนาะ ให้ข้อยตั้งสติก่อนเถาะ ตั้งซะ ฟังเสียงกลองหลวงพ่อตีปุ้งๆ อยู่ นั่นล่ะ ข้อยเลยตั้งสติซะ เฮียนใกล้วัดก็จั่งซี้ บ่ให้ข้อยไปวัดได้จั่งใด อันหันหน้ามานี่ดู แม่นหยัง อันเจ้าของ เว้าดี มันเจ้าของอยู่นี่ เห็นแต่วันค่ำลงแลงมาแล้ว สิมาเจ้าของ เจ้าของเด้อ เอ้า ก็เห็นเด็กน้อยเขาเว้ากันเนาะ ก็ว่าเจ้าของ เจ้าของนั่นตั๊วเนาะ แม่นหยังล่ะเพิ่น ว่าซั่นติ จ้า ให้มันแล้วซ้ำซะ เจ้าสิเว้าหยังก็เว้ามา อย่าลีลา เออ คันจั่งซั้นฟังเด้อ สิเว้าดีๆ นำ เว้าดีๆ เฮ้ย บัดนี้ ฟังบทสามตามคำกลอนสุนทรเทศน์ พ้นแล้วเหตุสิกำเว้าตามเข้าเงื่อนนิทาน เอาให้ทุกกันทุกท่านได้ฮอดฟังที่ใจหวัง ผู้ดีตายหนาหลายยังสิแม่นจริงหรือบ่ บทนิทานนี้เป็นของพ่อกวีนั้นเจ้าเก่า เจ้าว่าหลานเป็นผู้เว้า บทเฒ่าพ่อใหญ่แสนเด่นน้อม ในเทื่อนี้เห็นลูกชายนั้นเคียดแค้น คือจั่งแม่นว่าความมัน ติว่าฉันเป็นคนมึนมืดมนมุมเมา ปางเมื่อเมามืดมืด เห็นเมียมาแล้วมังมูน ผู้เป็นเมียจนหัวมวน จะเอามีดผ่ามังให้หมอเมียนละแมงมอน ขอให้เป็นดอกซอนหอมอ่อนเบิ่งจักงอน เว้ากับเมียของตนเฒ่าแม่มีผู้ดียอง เฮาทั้งสองอย่าเข็นเขี้ยว กลมเกี่ยวกันสิดีกว่า สิเฮ็ดให้ครอบครัวฮุ่งเจริญก้าวหน้า บุตรตาน้อยได้ซื่นบาน นับแต่มื้อนี้นั้นให้เซามันสะทางทาน การฟังธรรมอีกจำศีลให้งด ให้งดเบิดละตนเจ้า นอนอยู่เฮือนคือเหย้า อย่าไปเมาแนวบ่แม่น สองเฮาสองแขน ให้มาเอ็นฟ้อนขวาซ้ายให้คล้องกัน การทำทานว่านั้นเมิดเป่าเป่าอย่าเมาหลาย ตายสร้างเนียนสร้างพา อย่าสิไปหายุ่ง สาดเปิ้นนอนตีพุงอยู่ซื่อๆ ดอกหน้าหนา บ่ทำเวียกบ่กอม ตื่นเช้ามากะออกคอม ถือกระปุเหล็กอ้อมบ้าน ความขี้คร้านนั้นลื่นดิน สิเฮ็ดหยังทุกสิ่งสิ้น ล้วนตั้งแต่อาศัยโยม ยินแต่ทุมทุมจาม เป่าเตือนพวกชาวบ้าน ให้ทำทานนั่นนี่ แนะวิธีนั้นสั่งก่อ พระเณรฮู้จักบ่ หนี้ ธ.ก.ส. พวกไทบ้านเขาเยิงยงว่าส่ำใดเด่น เห็นว่าขอเขาได้กะขอนำขอนี้ หยุดเสียทีแม่เฒ่าเอ้ย ก่อนสิเปียงไหลล้น คนสินินทาเพื่อนว่าข้อยแพงข้อยขี้ถี่ ย้อนพระเณรว่าหมู่นี้ละทำไมว่าเสื่อมเสีย วัดเจ้าอย่าเอาเอื้อ ศีลเจ้าอย่าเอื้อออม ฟังธรรมโนก็คือกัน เฮ็ดให้เสียว่ากิจสร้าง อยากฮู้หยังถามนำข้อย ตาคำแสนสิดีกว่า พระกับจวม เชื่อแต่พระกับจวม มีแต่เสียอ้อยต้อย ฟังคำข้อยสิอยู่เย็นเด่นนอน หากเจ้านั้นบ่เว้นการเข้าวัดกระทำทาน กะผิดกันเถียงกันอยู่ประจำว่าเรื่องลำ บาปหรือกรรมอย่ารับรู้ มันบ่แม่นเหยียบงู ตนเจ้าอย่าไปตื่น คิดเบิ่งเฒ่าคำหมื่น ผู้เป็นพ่อข้อยนั้น บ่เข้าวัดดีๆ 109 ปีพุ้นตัวนำลาวนั้น จั่งค่อยตายนั่นล่ะนะ แม่เฒ่าเอ้ย นี่ล่ะ สิ่งดีๆ ที่ข้อยสิเว้านำเจ้าน่ะเฒ่า โอ้ สิ่งที่ดีเจ้าสิเว้านำข้อยแม่นแนวนี้ แม่น โอ้ย มันบ่แม่นสิ่งดี อันนั้นมันเจ้าห้ามข้อยตัวนี้แหม อันเฒ่าอันนี้ ข้อยบ่ได้ห้ามเด้เฒ่า ข้อยขอร้องเจ้าเด้อเดี๋ยวนี้ ขอร้องฉันเนี่ย เออ ก็ขอร้อง เศร้า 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 แนวดีแนวได้ข้อยก็จั่งสิเอาดอก เป็นบุญเป็นกุศลข้อยก็จั่งสิเอาเด้อ คันบ่เป็นบุญเป็นกุศล บ่ดีบ่งาม ฉันบ่เอาเด็ดขาดนะ จะบอกให้ โอ้ หมายความว่าได้บ่เอาความ แม่น เจ้าบ่แม่นพ่อข้อยเนาะ ภาษาผัวซื่อแม่นเนาะ ว้าย เมียซื่อๆ ก็บ่แม่นแม่ข้อยคือกันเด้อล่ะเดี๋ยวนี้ ใหญ่มาจั่งมาพ้อกันเด้อเดี๋ยวนี้ ค่ะ อีพ่อผัว อีแม่ นี่เฮิม นี่ หนอ โยมน้อง จั่งว่าในดอกตอนนี้นะ ในตอนนี้ฟังตนข้า อาตมาสวมบทบาท เย็บหม่องขาดแก้หม่องยุม ให้เป็นหน้าดอกเบิ่งนะ ฟังหน้าฝนกับหน้าแล้ง สิชี้แจงความมี ฝ่ายหน้าดีกับหน้าร้าย สิจ่ายก่อนนั้นไปนำนะ อาตมาบุญมีแก้ว แนวพัญญาผู้ฟ้าเที่ยง เว้าเรื่องบุญบาปเบื้อง ให้ผัวฮู้ดอกห้องการ ยินคำผัวดอกเก่าตาน เว้าตีพระดอกตีจัว ตีเจ้าหัวฮอดยาคู ผู้อยู่ทาง อันใดพ่อ เงินน้อยติ พ่อใหญ่แสน เจ้าบ่มีแต่เงินน้อย ข้อยให้อ้ายแจ้เบิดแล้ว เอ้า ข้อยแลกกับอ้ายแจ้แล้วซั่นเด้อ ติ ข้อยสิมีบ่ ข้อยเบิ่งก่อนเด้อ อ้ายแจ้กลับไปล่ะ หรือข้อยสิไปนำพ่อใหญ่อันนี้ซะเนาะ พ่อใหญ่ทักซะเนาะ ข้อยสั่งผัว เอาพี่นับเอา โอ้ พ่อนับ พอบ่ อยู่ขนาดอยู่ต่อหน้าผัวเด้อ ยังมาพี่ๆ อยู่ ก็เว้าหยอกลาวไปซั่นล่ะ แต่เจ้ายังอยู่ อัน เอากระต่าไปฝากแม่ใหญ่สานั่นเด้ ก็ซ่างแล้ว ข้อยหยอกซื่อๆ แหม ข้อยบ่ได้คิดอิหยังแหม นี่ก็ซุมบุญนำกัน ไปจำศีลนำกัน ก็แม่นลาวนั่นล่ะ คอยเบิ่งคอยแลนั่นน่ะ นี่ล่ะบ่ เขาว่าเจ้าน่ะเสี่ยวยายลมนี่ติเดี๋ยวนี้ เซา ยายลมบ่แม่นเสี่ยวข้อยเด้อ เป็นหยัง โอ้ ข้อยบ่แม่นเสี่ยวยายลมเด้อ เป็นหยัง ยายลมเป็นเสี่ยวข้อย โอ้ติ โอ้ยเด้เนาะ เว้าเรื่องบุญบาปเบื้อง ให้ผัวฮู้ห่างกันเด้เนาะ ยินคำผัวดอกเก่าตานเว้าตี โอ้ย เว้าตีพระตีเจ้าหัว ตีฮอดจั่วฮอดยาคู หมู่พระสงฆ์ดอกศีลซอยนะ จิตใจง่อยบัดฟังแล้ว มโนแล้วบัดฟังเอ่ย สาดคนบูดแต่ป่าเหล้า เข้าแต่ป่าอ้อ บ่หวนพ้อดอกเรื่องดี เด่นนงนะ พ่อเฒ่าเอ้ย เนี่ย โอ้ย พ่อเฒ่าเอ้ย ตีพานินดอกว่านี้ ตายแล้วปากลมเข็มเด่นโน เล็มกินแมงกินนอน หมู่ที่จอดอกของเน่านะ เศร้า เศร้าเด้อ เศร้าเด้อ โอ้ย เศร้าเด้อ เศร้าเด้อ โอ้ย ย อย่าไปจาดอกเอื้อนเก่า ศาสนาพุทธเจ้า ผู้เพียรเฝ้านั้นแม่นไผ เพิ่นเว้าถึงพระถึงเณรแล้วปกป้องดีแท้ๆ เนาะ ขาดพระเณรแล้วไส้ บ่มีผู้สินำพา ชั่วสังสีดีสังพา พวกหมู่เฮาอย่าไปยงนี่ ศักดิ์เพิ่นสูงดอกเพียงฟ้า มหาสงฆ์องค์ข้า สาเฮายังไพบ้าน ธุลีเท่าดอกฝุ่นฝอย ฝุ่นฝอยเด่นนองนะ ศีลเฮามีเพียงน้อย ต้องคอยพร่ำอุปถัมภ์ เห็นบ่พ่อใหญ่ทักลาวเฮ็ดนั่น พระมาเทศน์เพิ่นก็ถวายน้ำดื่มน้ำฉัน จะแม่นเพิ่นเฮ็ดดีเฮ็ดของเฮ็ดงามซะ มาสั่งบ่พ้อผู้จังซี่เนี่ยบุ เซา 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 มีแต่แนวนี้แหละ มีแต่แนวเปลือง เฮ้ย ก็ยังว่าเอาบุญเนาะ ฮู้จักเผย ว่าบุญมันเป็นโตจังใดเนี่ย ข้อยถามเจ้า เจ้ายังบ่ได้ตอบข้อยอยู่ เอ้า บุญก็เป็นโตอยู่ในใจนี่ล่ะ มันอิ่มอกอิ่มใจนั่นล่ะ มันบ่มีโตมีตอนดอกอันบุญนั่นน่ะ อิ่มหลาย มันอิ่มคือข้าวอยู่ติ มันบ่คือโตบาปดอก โตบาปนั่งเทอะเลอะจักแต่ตอกอยู่หั่นล่ะ ก็ย้อนโตบาปนี่แหละ มันจะค่อยได้เงินใช้แต่ละมื้อก็ได้ นี่เห็นบ่ อีพ่อละมาได้บุญอีกแล้ว เห็นบ่นั่น สาธุ สั่งบ่พ้อผู้จังซี่นะฮะ มันนี่ก็ได้ จะมันชินชะตาวาสนาขี้ไห้ไห้ โอ้ยเด้น้อง ศีลเฮามีเพียงน้อย ต้องคอยพร่ำอุปถัมภ์เด่นโน เพิ่นนำพาเนาะทางดี บ่แนะนำดอกทางชั่ว จงเจียมหัวเจียมเกา เจียมศีรษะเจียมเกศ ฝากเจ้าเทศน์จัก 8 มื้อ ได้สิเท่าเพิ่นหนึ่งคำ ปาด ผัวเว้า 8 มื้อ บ่ส่ำพระเทศน์หนึ่งคำ ก็แม่นล่ะเนาะ เพิ่นเทศน์ก็ได้บุญ เพิ่นแนะนำทางดีเจ้าอีหยัง พระเว้าอีหยังเชื่อเบิด บ่ได้เชื่อ อันสิ่งที่ควรเชื่อก็ค่อยเชื่อเด้ ค่อยปฏิบัติตามเด้ อันเท่านี้ คันเชื่อหลายคือบ่หอบผ้าไปนอนอยู่วัดพุ้น เอา ข้อยก็มาอยู่เด้ มาจำศีลนี่เด้ บ่เห็นติเขาอากลากอยู่นี่ โอ้ย ฝากเจ้าเทศน์จัก 8 มื้อ ได้สิสู่เพิ่นหนึ่งคำนะ ที่เจ้าบอกตอกย้ำ ให้ข้อยเลิกทำทาน ตลอดการจำศีล และอีกฟังธรรมด้วย โอ้ยเด้น้องเอ้ย บ่เอื้ออวยให้แล้ว แนวคนเคยเฮ็ดมาก่อน โอ้ย สั่งให้ถอยข้อยบ่ถอย จ้างให้ฮื้อข้อยบ่ฮื้อ สิถือมั่นกว่าแต่หลัง ไผสิมายับยั้งบ่ฟังส่วนสำนวนจำ ของนานาที่เฮามี บัดเมื่อตายเป็นผี บ่ฮ้อนเอาดอกไปได้ บ่บานาหรือไร ทั้งเฮือนซานบ้านซอง อีกว่าควายเข้าของ ตลอดกายรูปร่างกะบังถิ่มปล่อยมัน เอ้ย มีความดีดอกเท่านั้น ติดตั้งต่อดอกติดตามเด้นอ มีความดีเท่านั้นที่ตั้งต่อดอกติดตาม อีกกับความเลวซ้ำสิจองดึงดอกลงใต้นะ บ่พอใจก็ตามเจ้า บ่เอานำก็ตามผัว ทางความชั่วข้อยบ่เกี่ยว โอ้ย ขอทำดีดอกอย่างเดียวนะ โอ้ย บ่ว่าแต่เจ้าสิหาย ฮอดวอนวาย ก็บ่ถอยนั่นละนำนะ อีพ่อเอ้ย โอ้ย น้องเอ้ยนะ เอ้ย เอ้ย น้อนั่นแล้ว จังซั่นล่ะพ่อใหญ่คำแสนเอ้ย เซาเด้อ อย่ามาเว้า พื้นพระพื้นเณรแท้ๆ มันสิเป็นกรรมเป็นเวรเด้พ่อเฒ่าแสน มันสิเป็นกรรมเป็นเวร แม่นหาว่าพระนั่นน่ะบ่ทำเวียกก่อการ ตื่นเช้ามาออกหา ถือกะโปเหล็กอ้อมบ้านพะนะแม่ใหญ่ โอ้ย ความขี้ถี่ลื่นดิน บ่ เจ้ากะโพดกะโพดอก นอกจากนั้นเจ้ากะว่าพระเณรนี่รบกวนจั่งซั้นจั่งซี้ เพิ่นนั่นพาทำดี เจ้านั่นตายแล้วเจ้าเอาหยังไปนำได้แน่ บัดยามเจ้าตายเจ้าสิเอาตอกนั่นติไปนำ แล้วเจ้าสิเอาไปได้บ่ มีดเจ้าหมู่นั้นสิเอาไปนำได้บ่ กายฮ่างคิงของเจ้ามันก็เอาไปนำบ่ได้เด้ พ่อใหญ่คำแสนเอ้ย เดี๋ยวเนี้ย เจ้าฮู้อยู่มันเอาไปนำบ่ได้ แต่เจ้านี่ไปวัดไปวานี่ อ้างว่าแต่ได้บุญได้กุศล มันได้ส่ำนั้นติโดน เอ้า ก็ได้บุญได้กุศล อันนี้มันมองบ่เห็นเด้อเฒ่าเอ้ย ไปแล้วคือบ่ฮ่างบ่มี เอ้า ก็มีเด้อล่ะ มีอิหยัง มีบุญนี่ในใจฉันนี่ ฉันยิ้มเปื่อยๆ ซุมื้อซุเว็นเด้อ ตื่นขึ้นมาฉันก็ยิ้มเด้อ แต่บ่ได้ยิ้มทั่วทีปเด้อ ฉันบ่ได้เป็นบ้าเด้ อิ่มบุญนั่นเด้ เดี๋ยวนี้ คันยิ้มทั่วทีปนี่มันบ่แม่นสีธรรมดาแล้ว สีหยังเฒ่า สีธัญญา โอ้ย อย่าเว้าไปฮอดพุ้นเถาะ แต่คลินิกโรงบาลรอดซุมแพนี่ข้อยก็พอแฮงอยู่ อย่าให้ข้อยไปฮอดสีธัญญาปานนั้นเถาะ เฒ่าอันนี้ คันบ่จั่งซั้นเข้าจิตเวชนี่ก่อนก็ได้ เฒ่าเอ้ย เฮาทำดีเฮาก็ไปสวรรค์ตั๊ว เฮาทำบ่ดีเฮาก็ไปนรก คันเฮาทำดีเฮาก็ได้ขึ้นสวรรค์ เจ้าอยากไปนรกหรือสวรรค์นี่ฉันถามแน่เถาะ อันเฒ่าคำแสน โอ้ย ผู้ใดสิอยากไปนรกเนาะเดี๋ยวนี้ ก็มีแต่อยากไปสวรรค์เท่านั้นแหล้ว การไปสวรรค์ของข้อยบ่จำเป็นต้องให้ทานรักษาศีลคือเจ้า เฮ็ดจั่งใด ตายแล้วข้อยสิปีนขึ้นไปเลย ไผสิอยากดึงแก่ทื่นลงใต้ข้อยบ่ลง สิปีนขึ้นสวรรค์ซื่อๆ นี่ท่าเดียวนี่ โอ้ย ถ้าจั่งสิปีนขึ้นเอาโลด มันปีนขึ้นได้คือต้นไม้นั่นตั๊ว สวรรค์นั่นแหม จักแต่ตอกสานแต่ตาอยู่หั่น อยู่จั่งซี้ ตายแล้วก็สิได้อยู่ดอก หั่นบ่แม่นสวรรค์ดอก สวรรค์ก็สิเป็นสวรรค์ตอก สวรรค์มีด สวรรค์ขี้ฝอย สวรรค์กะต่า สวรรค์กะบุงกะเบียนกะด้งไปซะละเจ้าเฒ่าอันนี้ โอ้ เซาๆ ยังเว้าไปแฮ่งสิเถียงกันไปแฮ่งสิผิดกันไปหนา เซาแล้วก็สิไปหาอาบน้ำดอก สิไปหาซอยบุญซอยทานเพิ่น เจ้าเนี่ย เอาก็แม่นแล้วเนาะ เอาซะมาเงิดแท้บัดเนี่ย เจ้าไปซอยบุญบัดติ เอาก็สิไปซอยบุญเพิ่น ไปซอยหม่องใดล่ะ ฮะ เอา ข้อยก็ไปซื้อน้ำปานะ เห็นได้ยินว่า อัน บ้านนาโพนี่ วัดนาโพนี่ เพิ่นมีพ่อออกแม่ออกจำศีล ข้อยก็สิเอาน้ำปานะไปให้เพิ่นตั๊วเนาะ น้ำปานะเจ้าติ น้ำไปซื้อน้ำเต้าหู้ตั๊ว จั่งซั้นคืออยู่ มันจั่งสิได้บุญตั๊วเฒ่าอันนี้ อันเฒ่า อันใด แต่ว่าอย่างหนึ่งเด้อ จั่งใด เงินข้อยมีอยู่นี่ 40 บาท เอ้า เจ้าสิเฮ็ดหยังบัดนี้ อัน บ่พอติ อันอยากได้เพิ่มอีกได้ไหมเฒ่า โอ้ย อยากได้เพิ่มข้อยก็บ่มีดอก อยากได้ก็ถามเอานำพุ้นน่ะ นั่งเขาอากลากอยู่พุ้นน่ะ เดี๋ยวเพิ่นก็เอามาให้ดอก แต่ข้อยสิเอานำเจ้าก่อนแม่เฒ่า มีส่ำบ่อยู่นี่ โอ้ย บ่เอาหลายดอก จัก 200 สิเอาไปหลายปานใด 200 สิเอาอีหลีนี่ เอา ก็เอาอีหลีแหละเนาะ เดี๋ยวๆ ข้อยถามเจ้าก่อน เป็นหยัง สิเอาไปหยัง เอา ข้อยก็สิเอาไปซื้อน้ำเต้าหู้ไปให้เพิ่นนั่นตั๊ว พ่อออกแม่ออกจำศีลอยู่วัดนาโพน่ะ คือให้เพิ่นได้อยู่ได้กินนำตั๊วเนาะ เซา อย่ามาต้องของข้อย เอ้า ข้อยไว้เฮ็ดบุญเฮ็ดทาน อันนี้ข้อยก็ไปเฮ็ดบุญเฮ็ดทาน ข้อยก็ไปเฮ็ดบุญเฮ็ดทาน เจ้าบ่มักติเดี๋ยวนี้ ข้อยสิไปเฮ็ดบุญเฮ็ดทานนี่ก็ได้ ก็มักอยู่นั่นล่ะ แต่ก็ส่วนใครส่วนมันเนาะ กระเป๋าไผกระเป๋ามันซะตั๊วเนาะ เจ้าถือว่าตักจักสานได้อยู่ อันไปขายได้อยู่ กะต่ากะบุง เจ้าเอาไปใส่เบิด คือไปฝากผู้สาวบ้านนาโพแล้วติ บ่ได้ไปฝากผู้ใดดอกเฒ่า จักละ หามักแม่ใหญ่สามื้อนั่นล่ะ เอากะต่าน้อยไปฝากกันอยู่นั่นน่ะ ข้อยซื้อเหล้ากินเบิดแล้ว นี่ อันเรื่องเหล้าคือกันเด้อ ให้ข้อยห้ามเจ้าแน่เถาะ อย่าสะกินหลายเถาะ เฒ่าอันนี้ มันทำลายสุขภาพ เจ้าฮู้จักหยังบ่ จักมันแซ่บหม่องใดดอก ยามกินว่าซั่นหนีหน้าเอาปานว่า ปานนั้นก็พากันกินว่าซั่นหมู่เจ้าก็ได้ เอาเฒ่า อันข้อยบ่ได้กินหลายเด้อเดี๋ยวนี้ เอ้า บ่ได้กินหลาย มันก็กินเหล้าคือเก่า มันทำลายสุขภาพ มันเมาคือเก่า อันเมา เขาบอกว่ากินเหล้านี่ ข้อยบ่ได้กินให้มันเมาเด้อเดี๋ยวนี้ เฮ็ดจั่งใด ข้อยกินเหล้าเข้าไปนี่ พอลอกเข้าลงคอเด้อเดี๋ยวนี้ โอ้ย อันกินข้าวก็มีน้ำรองลงคอ ไม่ เขาเรียกว่ามันเป็นยา โอ้ย เซาแน่ บ่จำเป็นดอก อันซุมจำศีลอยู่นี่ ข้อยคือกันเด้อ อันเฒ่า ว่าแต่หิวข้าวกินน้ำธรรมดานี่ก็ได้ บ่จำเป็นต้องเอาน้ำจั่งซั้นมากินดอกเฒ่าอันนี้ เฒ่ามี มา อันพ่อออกแม่ออกขาวนี่จำศีลอยู่นี่นี่ บ่ได้ศีลเด้อนี่ แม่นหยัง เอาข้อห้านี่ เอาถามเบิ่ง เป็นหยัง แปลว่าจั่งใดถามเบิ่ง เป็นหยังเพิ่นสิบ่รู้ เอา เจ้าฮู้ติ อันซุมจำศีลอยู่นี่บ่แม่นศีลห้าเด้อ ศีลแปดพุ้นเด้อ กายห้าไปอีกพุ้นเด้อ สิบอกให้เด้อ กายบ่กายข้อยบ่สน ข้อยถามข้อห้า เอ้า ถามไผถามเพิ่นนั่น ข้อห้าว่าจั่งใดวะติ สุราเมรยมัชฌปมาทัฏฐานาเวรมณี แม่นบ่ ก็แม่นตั๊วเนาะ เพิ่นบ่ได้ให้กินของเมา กินอีหยัง แม่นบ่ล่ะ แต่ว่าถ้าแปลตามความนั้นแล้ว เพิ่นให้กินเป็นระยะ เจ้าเข้าใจว่าเพิ่นให้กินเป็นระยะซั่นติ อ้าว ก็ระยะประมาณ โอ้ย เจ้า ระยะมัชฌปมาทัฏฐานานั่น ข้อยว่าเจ้านี่มันบ่แม่นระยะแล้ว อีหยัง บ่แม่นระยะแล้วเจ้า ข้อยมีระยะเด้อล่ะเฒ่า ระยะหม่องใดเจ้าเดี๋ยวนี้ มีระยะสาม กินเหล้านี่ว่าติ ระยะสามจั่งใดข้อยบ่เข้าใจ บ่แม่นระยะสามดอก ระยะห้า คันละข้อยบ่เข้าใจมันเป็นแนวใด กินเหล้าไปแล้วแม่นบ่ ที่ว่าเป็นระยะนี่แม่นบ่ กินไป ข้อหนึ่ง พอให้เข้าลงคอ ข้อสองเด้อบัดนี้ ข้อสอง ข้อสองนี่ขวดมันนี่ ประโยชน์ของเหล้านี่ขวดมันนี่ ขายได้เด้อเฒ่า ของห้างติ ขายของห้างก็ได้ ข้อสาม โควิดบ่มาใกล้ หม่องดีว่าติ แม่น ข้อสี่ แลก แลกหยัง แลกพญานาคได้ เจ้าก็ได้เนาะ คิดไปเว้าไป อันที่ห้าเจ้าเด้บัดนี้ ฮะ อันที่ห้าว่าติ อันที่ห้านี่ นอนหลับดี โอ้ ดีจนบ่ตื่นล่ะบัดนี้ นั่นละ สั่งบ่ไปเลยเนี่ยเนาะ สั่งให้ ห่วย กินซื่อๆ มันสิไปเลยหยังเนาะ เอา เฒ่าเอ้ย จั่งใดก็แล้วแต่เด้อ เจ้าก็ฟังข้อยโลด ข้อยพาทำดี เจ้าก็เฮ็ดนำ เจ้าอย่าโพดอย่าโพหลาย ปล่อยมันเนี่ย อันกรรมอันเวร อันเป็นบาปเป็นอกุศลก็ปล่อยมันเนี่ย เอาทางที่ดีเนี่ยแทนข้อยเนี่ย เฒ่า ข้อยแฮ่งก็บ่สำบายอยู่นี่ เฒ่าเจ้านั่นน่ะ อันว่าข้อยกินเหล้านี่เป็นบาปเป็นอกุศล แม่น โอ้ย เดี๋ยว คันว่าความนี่หมายความว่าข้อยห้ามเจ้าบ่ให้ไปวัดนี่ เจ้าก็สิไปคือเก่า เอาก็ไปแล้วเนาะ พ่อกับแม่ปู่ย่าตายายข้อยก็พาไปแต่ใดมาเนาะ บัดนี้สิมาห้ามข้อยกินเหล้า แม่น เฮ้อ ปานสิเซาให้ซั่นแหล้ว บ่แสดงว่าเจ้ากินมาแต่พุ้นติ โอ้ย ก็กินมาแต่พุ้นแหล้ว มาแต่พ่อแต่แม่เจ้าพุ้นติ เอ้า อะ เป็นเบิดติซุมเนี่ยติ ก็บ่ได้เป็นเบิดดอก เป็นแต่ข้อยกับพ่อ ติ เออ ปู่เจ้าก็บ่ได้เป็นดอกติ บ่ อาบเอา เจ้าคือมาแหกก่อแหกเหล้าออกกระดกกระเดี้ยแท้ เอา ข้อยสืบหน่อแทนแนวพ่อไว้เนาะ ข้อยย้านแนวพ่อข้อยเสีย ที่แม่นคักแม่นแน่ เอา ก็แล้วแต่เจ้าเถาะเด้อ พ่อใหญ่คำแสนเด้อ เจ้าสิไปไสก็แล้วแต่เจ้า แต่ว่าก็ระวังแน่ กินหลายน่ะ มันสิหัวสุบเข้ากอกล้วย พุ้นสิตายดับแนวเจ้าส่ำเด้ ฮอดเวลาแล้ว ไปรับข้อยแหน่เด้อล่ะ โอ้ย จักข้อยสิไปรับเจ้าได้บ่ ข้อยก็บ่สำบายเด้ พ่อใหญ่คำแสน บ่สำบาย ข้อยเว้าแวะๆ อยู่นำเจ้าจั่งซี้ ก็บ่แม่นว่าข้อยสำบายเด้ ข้อยห้ามเจ้า ข้อยเหลืออกเหลือใจเด้เฒ่า บ่สำบาย แม่น กั้นใจตายทำไม โอ้ย สิไปกั้นใจตายจั่งใด ตั้งแต่ข้อยไข้ซื่อๆ ข้อยกินยาไว้อยู่ พ่อใหญ่คำแสนเจ้าก็ได้ คันจั่งซั้นอย่ามาห้ามข้อยไปหากินเหล้า โอ้ย โอ้ย จะแม่นเป็นตาหน่ายซะผัวก็ได้ ยายเฒ่าเอ้ย ไปออดหลอด ดากมนลิงคิงลิงคิงไปแล้วบัดเนี่ย บัดนี้ ตอนนี้กาวันบ้าน ดำรงกันลูกชายทน เอาตนกลับขึ้นมากะสู่เฮือนนี่คือเขา ยินแต่สองดอกเขือเฒ่าเถียงกันอยู่นี่นำนี่ละเนาะ โยมเนาะ ปานพระเทศน์แสดงธรรมเทศน์ปุจฉาโจทย์แจ้ ฟังแล้วกะเหงาหงอยเนาะ เด็กกันมาตั้งแต่เช้า เกือบสิค่ำว่าลงแลง เพิ่นแสดงเรื่องหยังน้อ มายืดยาวเอาแท้เนาะ คันแม่นพระเทศน์แลยังพอใคร่หาหม่องม่วน นี่ยังเล่นสำนวนแปลหม่องหั้นหม่องนี้ ผู้ฟังถ้อยแม่นนั่งหา เนาะ จับสำเนาพอข่าวข่าวก่อนสิจากลงเคหา เพิ่มปุจฉาบรรยายเรื่องบาปบุญดอกคุณค่า ภรรยาอยากทำสร้าง ไล่วางดอกเว้นทางชั่ว สามีโกหรือผัว บ่ยินยอมนอทอกอย ไล่คอยห้ามว่าแล่นขวางเนาะ จนป่านนี้ยังบ่ลุล่วงจบบาด โป่งเอวังปาดพยังมาโวหาร เก่งตายแท้นอเจ้าเนาะ คงสิจบปริญญาเก่า โอ้ย ทั้งสององค์เนาะสองรูป จึงสรุปยากหาย ย้านความรู้ดอกเพิ่นหลายเนาะ อีกกัณฑ์เทศน์กะบ่ขี้ลาย เงินคายศรัทธาดี ถึงอยู่ที่องค์ 3,000 จังเทศน์โดนปานนี้ แสนเต็มที่ผู้ฟังแล้ว อยากกลับเมือดอกพักเมื่อย พระพัดเทศน์อยู่เรื่อยๆ สิหนีแล้วก็อยากอายเนาะ สิว่ายอมเป็นหายแล้วแต่เพิ่นดอกทั้งสอง นิมนต์ลงสาธอ พอแล้วตี้พระคุณเจ้า เอาละตี้เพียงนี้ แสนเต็มที่ผู้ฟังอ่อน อยากกรวดน้ำรับพรถวายทานให้แล้ว ได้เมือบ้านกะผ่อนกายดอกแม่ เนาะ พ่อแม่ โอ้ย สิว่าลูกเนาะ ลูกเป็นหายก็ขอโทษ ขอโพย ขอโดยความเคารพ ท้องนบมือนำพร้อมเนาะ ยอมกันสาดอกสองข้าง ทั้งสองทางเนาะสองฝ่าย โอ้ยเด้เนาะ คันบ่ได้ มันบ่ได้ดอกขาย บ่แม่นเทศน์โจทย์แจ้ คือผมเอาดอกเปรียบปูนเนาะ คุณพ่อนั้นก็อย่าวุ่นนำคุณแม่เล่าทอ ในตอนนี้แนวใดไคแนวใดเหมาะ แล้วแต่ลาวสิพอใจ อย่าสิไปขวางกันเน่ อันว่ากันดอกธรรมท่านนั้น กำจัดเสียซึ่งความโลภ บ่ละโมบอยากได้ รู้จักให้ดอกแบ่งปันเนาะ รักษาศีลเนาะว่านั้น กำจัดโกรธหรือโทโส กายวาจาชนะกิเลสไฟความฮ้อน ฟังเทศน์ธรรมรวมถอน ภาวนาดอกบ่บง จังว่าในตอนนี้กำจัดความลืมหลง เฮ็ดให้ใจเนาะคันแน่วแน่ บ่แปรเปลี่ยนกะเปลี่ยนผันเนาะ พอบ่เห็นดีนั้น กะแล้วให้ละแม่กะเล่าทำเนาะ อย่าไปจำไปคืนให้คืนคมบ่มเปรียว เดินทางเดียวคนละเส้น ดูตะเวนคนละหน่วย อีกกินน้ำคนละบวย ประพฤติตนผู้ละด้าน อย่าพันพร้อม แม่นตูเถียงสันดอกนา พ่อแม่ โอ้ย นอ ปาด พระสององค์นี่มาเทศน์คักเทศน์แน่แต่ยาย ทั้งเสียงขึ้นทั้งเสียงลงตั้งแต่เช้าจนว่าบ่าย จนว่าบ่าย จนว่าค่อยมา มาฮอดบ้านฮอดเฮือนกะโสกันผิดกันคือเก่า จักแม่นเสียงขึ้น จักแม่นเสียงลง คันว่าทางผู้แม่ก็ไปแต่ทางวัดทางวา คันว่าทางผู้พ่อก็กินแต่เหล้า สารอยู่บ้านอยู่ซองก็ผิดกันแปลก สานะโมกันไป จักสิเฮ็ดจั่งใดอีแม่ ก็เทิงอยากเป็นกลาง เทิงอีแม่ลาวก็ป่วย เจ็บเป็นเอ็นป่วย ก็ย้านกระทบจิตใจของลาว เอ้า มาฮอดบ้านสิฮอดเมือง สิมาถามอีพ่อก็ดอกเป็นจั่งใดมาจั่งใด ลาวไปทางใด ผู้เป็นพ่อก็ได้ ว่าหั่นคือจั่งผู้ มัวๆ คือจั่งด่ากับเมีย คือจั่งป้อยกับเมีย คือเสียงขึ้นเสียงลงแท้ ทั้งศีลทั้งทาน ว่าซั่นว่ายาย บัดพอมาฮอดหม่อง เอาพ่อเอ้ย เป็นจั่งใดเทศน์จบแล้วติละพ่อ ยัง เอา บ่ทันได้นั่นติ บ่แล้ว เพิ่นบ่ทันได้ถวายไทยติแม่ออกบ้านนาโพน่ะ บ่ทันได้ถวาย เพิ่นมาดงละ 5,000-6,000 บ่ติ เพราะเทศน์โดน เทศน์โพด เทศน์คัก เทศน์แน่ แต่เจ้าก็ได้ โอ้ย บ่ปานใดแล้ว สิถวายจักเทื่อบ่ล่ะ คายก็ได้ เอาอยู่ เขาถวายบ่คายนั่นพ่อ อยากได้ว่าติ อยากได้คายบ่ ถามแม่เพ็ญแล้วว่าไปเกียกเอาอยู่เทิงเล้าว่าซั่น ป๊าด เป็นตาคันคักคันแน่แท้ เดี๋ยวเบิ่ง อิหยัง เป็นจั่งใดเจ้าก็ได้ คือจั่งเสียงขึ้นทั้งเสียงลงแท้ ลูกไปตั้งแต่เช้ากลับมาก็บ่ายจั่งซี้ เป็นหยังคือบ่ลงรอยกันจักเทื่อ มันเป็นอันใดก็พ่อ เอาสิลงรอยจั่งใด เป็นจั่งใด อันพ่อห้ามแม่โตนั่นเด้ ห้ามอันใด ห้ามให้ไปวัด ลาวก็ห้าม ลาวก็บ่ฟังคือเก่าแหม ฮะ ลาวบ่ฟังลาวว่าติ แม่น บ่ฟังแล้วเฮ็ดจั่งใดล่ะเจ้าก็ได้ เอ้า ก็บ่เฮ็ดจั่งใดแล้ว บัดนี้สิมาห้ามพ่อนี่ให้เซากินเหล้า เอ้า พ่อก็บ่เซาแล้ว เอา อีแม่ลาวก็เว้าถูกทุกสิ่งทุกอย่างแล้วตั๊วพ่อ เจ้าก็ได้ อย่าสิไปยุ่งนำกัน ผมก็ยังบอกก็ยังว่า ก็เว้ากันม่วนๆ เว้ากันดีๆ ผัวเมียนี่กูมึง อย่าว่าให้ว่าข่อยได้เจ้าสองเฒ่าตัวชีวันนั่งอยู่นี่น่ะ อีพ่อทัดเพิ่นก็เว้ากับเมียดี พ่อออกแม่ออกนั่งอยู่นี่เพิ่นก็เว้ากันจาดีสั่นตั๊ว อย่าสิขึ้นบักโก อย่าขึ้นบักโม คือสิสูนคักสูนแน่ จะเป็นอิหยังมา เจ้า บ่ได้ขึ้น บ่ได้ขึ้นบักโกบักโมเด้ เป็นจั่งใด ขึ้นบักทุเรียนพุ้นเด้อเด้อนี่ ขึ้นคักแล้วว่าติ แม่น โอ้ย เจ้าก็ได้ ย่างไปหาต้นบักมี่ว่าหั่น ว่าสิเอามาขึ้นอยู่นี่ เอาจั่งซี้ซะ อิหยัง อีแม่ลาวไปวัดไปวาก็ส่วนอีแม่ซะ เจ้าสิกินเหล้า เจ้าก็อยู่ส่วนเจ้า อย่าไปต้องของกัน คันแม่นของผู้นั้นก็อย่าสิไปต้องกัน มันสิฮ้าย มันสิฮ้ายด่ากัน สงสารลูกผู้เป็นลูกเป็นเต้าผู้เป็นกลางแหน่เฒ่าพ่อ ลาวก็ป่วยพร้อมนี่แม่ก็ได้ อ้างว่าแต่เจ้าของป่วย เซาๆ สิไปหาซอยบุญซอยงานแล้วล่ะเดี๋ยวนี้ เอา สิไปซอยบุญซอยงานอีหยัง เจ้าก็ได้เนาะ คือจั่งสารตอกอยู่นี่ บ่เว้าคือจั่งอันเจ้าของเป็นผู้ใจบุญสุนทานได้เจ้าก็ได้ เอา ได้ยินว่าเขาเอาบุญ เอาบุญหยังอีก เอา ก็ไทบ้านนาโพธิ์แล้วเพิ่นสิเอาบุญ เอาบุญอีหยังล่ะ ใกล้ฮอดมื้อบุญกฐินแล้ว ไปปลายเดือนนี่ สิไปเฮ็ดซอยเพิ่นล่ะว่าติ สิไปเมี้ยนเฮือนซอยยายดวง สิเมี้ยนเฮือนซอยยายดวง เอา ญาติพี่น้องเพิ่นก็หลายอยู่เด้ล่ะพ่อ เจ้าสิไปเฮ็ดหยัง เอา ความเป็นเพื่อนบ้านแม่ลง ความเป็นเพื่อนบ้าน เป็นหมู่ร่วมบ้านกันนี่เด้อ จิตอาสาล่ะว่าติ เอ้ยเนาะ ปาด มาโพดมาโพดให้เจ้าก็ได้ โอ้ย บัดสิเฮ็ดดี ย่างเที่ยงบ่ล่ะพ่อ โอ้ย ก็เที่ยงเติบอยู่ อย่าฟ้าวไป เนี่ย เจ้ากุ้มอกกุ้มใจคักล่ะว่าติ โอ้ย จาปากต้านแถลงเว้าสู่ฟังนี่แม่นกุ้มอกกุ้มใจคัก เรื่องอีแม่ก็กุ้มใจคัก บ่ให้กินเหล้าก็หยุดจัดปัดก็บ่ได้ล่ะว่าติ ว้าย ผู้ใดสิหยุดได้เนาะลุงเอ้ย โอ้ย บัดหาหยุดไปหยุดมา บัดหาพ่อลงแดงเนี่ย ผู้ใดสิมาเอาอยู่นี่ เอา มันก็บ่ยาก โรงพยาบาลป่อเต็กตึ๊ง 1669 ก็มีอยู่ดอกพ่อ บ่อยากทันได้พ้อปานใดเด้อ จีแชเกาะนี่ก็ได้ จีแชเกาะบ่ทันได้พ้อปานใดแล้วว่าติ เดี๋ยวเบิ่ง เนี่ย สิไปอีหลีติล่ะพ่อ เอา ก็สิไปเลยเดี๋ยวนี้ โอ้ ตั้งท่าอาบน้ำแล้ว ตั้งแต่งตัวแล้วเด้อเดี๋ยวนี้ เอา คันอาการบ่ทรงดีก็พักผ่อนซะ เป็นหยังล่ะ บ่ สิไปก่อน เขาได้ยินข่าวว่าคันไปปุ๊บนี่ มันมีอยู่สองลังพุ้นเด้อเดี๋ยวนี้ อิหยังสองลังล่ะพ่อ หมาน้อยติ บ่ล่ะ หยัง ก็ยังว่าเบียร์ เจ้ากินไปพ่อเดี๋ยวนี้ พวกมันเดียว ทรงเว้าบ่เข้าอกเข้าใจกันแท้เดี๋ยวนี้ เอา สิไปซอยงาน หลังอันนั้นมาปุ๊บนี่ เพิ่นบอกว่าผู้ใดมาซอย เพิ่นก็สิเลี้ยง เพิ่นสิเลี้ยง เลี้ยงบ่พอแล้วนี่ เอาบ้านแม่ดวงนี่ ลูกชายเพิ่นนี่เฮ็ดเครื่องเสียง เพิ่นก็สิเปิดคาราโอเกะให้ฟังนั่นแหละเนาะ อิหยังคาราโอเกะ โอ้ย มีแต่คาราโอเกะล่ะ จะมาหาเว้าหาว่าเลย โอเตะ คาราโอเกะ ก็จั่งซั่นตั๊ว สิไปอีหลีล่ะเตี้ยพ่อ ก็สิไปหั่นตั๊วน่ะ เอา เจ้าก็บ่เป็นห่วงอีแม่ติ โอ้ย เบิ่งเอาโลด ก็ทั้งวิน ก็ทั้งสวอย ทั้งเป็นโรคความดัน จะเป็นโรคอีหยังแน่ รุมเร้าลาวหมดตั๊ว จักหน่อยก็เบาหวานขึ้นดอก แต่เป็นหยัง บ่เว้ากับลาวดีๆ เนาะ เจ้าก็ได้ เอา ไปก็ไปซะเด้อพ่อเด้อ เดี๋ยวฝากความไว้แน่ ฝากความหาผู้ใดอีก ฝากความหาแม่โต ฝากว่า ให้โตเบิ่งดีๆ เด้อ เอา ก็เบิ่งดีๆ อยู่นี่ล่ะ คันความดันขึ้นนี่สังเกตง่ายๆ สังเกตอันใด คันหน้าผากแดงๆ น่ะแม่นโลด หน้าผากนี่แดงนี่แม่นโลดแล้วว่าติ แม่น นั่นคือความดันขึ้นติพ่อ ความดันขึ้น ฟ้าวไปหายาจาก อสม. มาให้กินโลด โอ้ เดี๋ยวสิเบิ่งสิแยงให้ดอกอีพ่อเอ้ย อันใดก็ไปซอยการซอยงานซะเด้อพ่อเด้อ ไปละ แม่ ฮอดเวลานี่ไปฮับแน่เด้อล่ะ บ่ยากดอก แม่ แม่ครับ ว่าจั่งใดน้อ ดำรงเอ้ย เป็นจั่งใด คือเหลืองคือลา คือเหลืองคือเต๋อ แต่คือจั่งทรงซึมเศร้าแท้ล่ะแม่ มันเป็นจั่งใดก่อแม่ ล่ะเอ้ย จักว่าแนวใดดอก แม่ก็ได้ทรงเมื่อยทรงล้า ตาก็ลาย ตาก็ฟาง ก็เทิงก็วิน ลูกเอ้ย จักสิเป็นแนวใดดอก ดำรง สงสัยเลิก อันโรคความดันสิขึ้นกำเริบแล้วล่ะ แม่ว่านั่นโรคเก่านั่น โรคความดันก็ขึ้น ทั้งอีพ่อเว้าเหยียด เว้ายัน เว้าแดก เว้าดันล่ะว่าติ พ่อโตก็มีแต่หาข้อหาแง่ แม่แฮ่งคิดนำ เพิ่นว่าคนเป็นโรคเบาหวานนี่ เพิ่นบ่ให้ซีเรียส บ่ให้เครียด แต่ว่าครอบครัวเฮาพ่อของเจ้าคือมาเป็นแนวนี้ บ่สมแม่ห่วงแท้ โอ้ อย่าสิไปซ่า ลาว เว้าแน่ ลาวก็ฮ้าย ลาวก็ว่าด่าแม่ไปทั่ว เหลืออกเหลือใจล่ะเอ้ย เฒ่าเอ้ย ผมก็ได้ยินอยู่ดอกแม่เอ้ย ลาวกินเหล้า ลาวก็บ่ฟังฟ้าบ่ฟังหมอก คันเว้าไปในทางที่ดี ลาวก็แปลไปทางอื่น ไอ้ลาวเป็นจั่งใดก็ให้ลาวเป็นเถาะแม่ เจ้าเป็นจั่งใด เจ้าเจ็บเป็นเอ็นป่วย สั่งบ่ได้ดอก สั่งบ่ได้ดอกล่ะ หาแม่ตายก็สิตายตาบ่หลับ ย้อนห่วงลาวนั่นตั๊ว เอ้า เจ้าคงบ่ตายง่ายปานนั้นดอกแม่ เพิ่นก็ยังว่าคนดีผีคุ้มก็คือเจ้านี่ล่ะ มันบ่แน่บ่นอนดอกดำรงเอ้ย ผู้ดีตายหน้าลายอาจสิยังก็เป็นได้ บอกบ่ถูกเด้ล่ะ หาแม่ตายอีหลีคำเอ้ย เป็นจั่งใดแม่ แม่อยากสั่งเอาไว้ซั่นดอกคำ เอ้า เจ้าอย่าจา เจ้าอย่าเว้าไปทั่วหลายแม่ สิตายหยังมาคราวนี้คราวเดียว สิมาสั่งจั่งใด พักผ่อนซะก่อน คันแม่นเจ้าอ้วนได้ซื่อดอกแม่ ความดันก็เลยขึ้น มันก็เป็นธรรมดา คนเฮามันบ่ตายง่ายดอก พักผ่อนนอนหลับ ผมสิเอาเจ้านอนก่อนเด้อแม่เด้อ นี่ ในตอนนี้ โอ้ย สิ่งที่มันเกิดขึ้น ให้เฮาตื่นตกใจเด่นโล ถึงชีวาบรรลัย แม่บ่มีผู้ใดฮู้ แม่นบ่มีผู้ใดฮู้ อยู่ดีๆ ก็เป็นไข้ ไปดีๆ ก็ล้มกิน แปลว่าดินทีบไต บ่คงมั่นเที่ยงสันเอ้ย คือจั่งเทื่อดอกนี้นั้น โรคกำเริบกะทันหันเด่นโน เตรียมบ่ทัน คิดบ่ถึง ตอบว่าเยิงตั้งหลายด้านนะ ตอนนี้เขียวใบบ่าละ ตอนนี้เขียวใบว่าละ ความเป็นเหลืองใบกล้วยบม โอ้ย ทุกข์และทมดอกตรอมตรมเนอ ย้อนว่าอุกดอกอังเอานำเจ้าผู้มิงผัวเด่นนงนะ มัวในสิ่งเพิ่นบ่มัว หัวในสิ่งเพิ่นเศร้าคำเด่นนอ เห็นสีขาวเป็นสีดำ แม่นแน่นำกะเพียงนั้นนะ เมืองสวรรค์เมืองฟ้า ทางสวรรค์ดอกเมืองฟ้า บ่หัวสายสร้างก่อ โอ้ย คนเฮามันบ่ตายง่ายปานนั้นดอกแม่ สิพาไปหาหมดหาหมอก็สิดูแล เฮ็ดจั่งใดเด้น้อง จั่งสิมุมดอกบ่อนหม้อ อบายฮ้อนตอนค่ำเอ้ย ว่าแล้วเผยบอกย้ำ ดำลงลูกมหาโบสถ์คำ เอ้ย ลูกเป็นสุดที่รัก จงเจือคำมารดาเจ้า จื่อเด้อล่ะเด้อ ฟังคำแม่เว้าจำจื่อเด้อลูกแม่ เป็นจั่งใดก็ลองเว้าลองจามาเบิ่งครับแม่ แม่สั่งความแน่เด้อเฒ่า ชีวิตเฮาทั้งกาย คือละครคิดให้ที อันเวทีคือโลกกว้าง ส่วนเฮานั้นผู้แสดงนี่ ออกจนวินแข้งแข้ง ถืกคนแซงบาดบทโกง ถืกคนหลงบาดบทรัก มักหลายได้ข้างโอมนะ ถืกบทโหบาดบทชั่ว ปะน้ำยันพองเอิ้นดัง บทโศกามีประโยคโศกกะละ น้ำตานั้นดอกหลั่งลินนะ หาละครดอกเมสิน จบบทบาทการแสดง ให้เจ้าแปลงตักเตือนละ พ่อคิงผู้หลังเล่า ให้ลาวฮู้จักข่าว ฮู้จักข่าว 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 อีกดำปือ เอ้ย เบิ่งพ่อเด้อล่ะเด้อ เจ้าก็ยังเป็นห่วงลาวอยู่ติแม่ บ่ห่วงจั่งใด ผัวเมียกันอยู่นำกันแม่ล่ะ บ่ห่วงแม่บ่เว้าคักปานนี้ดอก ลาวหลงผิดไปซื่อๆดอก อันแม่ว่า เจ้าใจเย็นๆไว้ซะก่อน มันบ่เป็นหยังดอกแม่ ลูกแม่เอ้ย ดำมืออีกเนาเหม็นนา แนวบ่ดีบอกพ่อแม่ อย่าประมาทเมามัว เห็นกงจักรเป็นดอกบัว แม่นบ่ดีนั่นพอดีนา แม่เต็มที่แล้วคราวนี้ ดวงชีวิต โอ้ย มาฮ้องมาไห้โทรศัพท์ คงหมดท่าละ ตะลีโตนเนาะแม่ ดูอีพ่อขยันขยันขยันเจ้าทุกอย่างเนาะ เจ้าก็ยังอดทนคักเนาะ แม่ฟังมืดดอกหูตา แม่นกินยากะส่ำนั้น บ่มีมื้อส่วนสิหาย คำเอ้ย ดำลงเอ้ย แม่เสียดายดอกหญิงหาย แม่เสียดายดอกหญิงหาย คือเรื่องก่อการทำดี ทำบ่ถึงตาตี สิด่วนตายดอกไปจ้อย แล้วเสียใจอีกบ่น้อย คือบิดาของลูกอ่อน บ่ยอมรับนั้นคำสอน ของพระพุทธเจ้า มารดาเว้าสู่ฟัง คันลาวเชื่อแม่บ้าง จากตัวมีดดอกงาดำ แม่นแม่ทำกะละไป ตาสิหลับได้ ว่าแล้วอีดอกคนไห้ แสนเสียใจ เหลือสิอ่านเด้อล่ะเด้อ โอ้ยแม่เอ้ย เจ้ามันคือจั่งร่างกายเจ้าอ่อนหยอบลงแท้แม่ เป็นคักปานนั้นแต่เจ้าก็ได้ มาเป็นตะลุ นึกถึงศีลถึงทาน ก็พอทนอยู่บ้าง บ่หลงเพ้อแต่ละคราวคำเอ่ย ให้แม่ โอ้ย ให้ไปตามผู้พ่อเจ้า ไปตามพ่อเจ้ามา ไปเอิ้นพ่อเจ้ามาแน่ดำลง สิไปเอิ้นอีพ่อมาละว่าติแม่ ให้ไปตามพ่อเจ้าเอ้ย มาหาแม่แน่ทูลหัว ลาวเป็นผัว แม่เป็นเมีย สิสั่งความบัดสุดท้าย แม่คือสิบ่ใหญ่บ่ยังดอกหล่า เอาใจแข็งๆ ไปตามพ่อเจ้ามา พอได้สั่งความบัดม่อเมียนเด้อลูก ไปมาฮอดแล้ว ลาวสิฟังเจ้าอยู่ติล่ะแม่ ให้แม่เตือนดอกลาวบางนี่ สัมพังชีพบ่ทันวางเอ้ย หรือคันมางปีปน อยากชี้แจงดอกเหตุผล หาลาวฟังแม่บ้าง หาลาวฟังแม่เว้า บัดจวนโจหมอสิตายคำเอ้ย แม่เป็นห่วงดอกหญิงหาย ก่อนสิมอดมาหลายมุด ให้ลาวหยุดลาวเซา เชื่อแนวบ่เป็นเก่า แล้วกล่าวตนเข้าของศีลทานแทนแม่ ภาวนาเผยแผ่คุณความดีแล้วหยาดน้ำถึงเท่าแม่ผู้มนคำเอ้ย อยากให้ลาวดี อยากให้ลาวงาม หาแม่ตายไป ให้ลาวทำบุญ อุทิศสายหยาดน้ำหาแม่สนอกคำของแม่ อย่าเว้าไปทางบ่ดีบ่งามดอกแม่ มันบ่ตายดอกเจ้าก็ได้ ลูกแม่เอ้ย ไฟโลภะนั้นแสนอ่อน ให้ลาวพรหาทางดับ ด้วยการจับวัตถุทาน หว่านปุ๋ยดอกเอาไว้นะ ไฟโทสะที่แสนกล้า เอาศีลาเป็นน้ำทา ผลของการภาวนา ดับความหลงให้ขาดสิ้น ผินหน้าเข้าวัดวาคำเอ๋ย โอ้ย ลูกแม่เอ๋ย เห็นใจแม่เถาะลูกหล่า พอสิว่าประการใด ให้แม่วิงวอนมา ให้ลาวมา เพื่อสั่งความบัดสุดท้าย แม่บ่ไหวเด้อลูก ฟ้าวไปเด้อหล่าเด้อ ไปวอนไปเว้าลาวมาให้ได้เด้อ คำแพงอีแม่ เจ้าแม่ก็ได้ บรรยายให้ลาวฮู้ บรรยายให้ลาวฮู้ ตามสำเนาที่แม่สั่ง แม่คงเหมิดนั้นความหวัง ฟ้าวไปนำพ่อเจ้าไม่ไว้ทอนนะ พ่อเจ้าคุณละนำนะ ลูกแม่เอ๋ย เจ้าก็มาวันเดเลียลูกแท้เนี่ย เจ้าเจ็บเจ้าปวดเจ้าเมื่อยหม่องใดก็บอกลูกบอกเต้า นั่นแล้ว จั่งซั้นละดำรงเอ๋ย ฟ้าวไปนำพ่อเจ้ามาให้แม่ พอได้สั่งความแหน่ซั้นดอกลูกหล่า ฟ้าวไปลูกเอ๋ย แม่ตาลาย แม่หูอื้อ แม่เหมิดแฮงแล้วเด้ลูกหล่าเอ๋ย ดำรง เจ้าเป็นคักเป็นแน่คักปานนั้นติแม่ แม่น แฮงกะถอย กำลังกะลดลงละว่าติ จั่งซั้นล่ะ เว้าจั่งเว้านี่บอกลูกบอกเต้าไปตามอีพ่อมาเดี๋ยวนี้ละว่าติแม่ จั่งซั้นคำอีแม่ อ๋อ เพื่อความสบายอกสบายใจของเจ้า เอา ผมสิไปตามอีพ่อ กะสิฟ้าวมา ใจแข็งๆ ไว้เด้อแม่เด้อ อย่าเป็นหยังเด้อแม่เด้อ ครั้นนายดำรงรับปากมารดาแล้ว ก็ออกติดตามผู้เป็นบิดา ก็มีนาการะครั้งนั้น มาฮอดเฮือนงานแล้วยาย มาอยู่วัดอยู่วาพะนะ อีพ่อก็ได้ ก็สิเอิ้นใส่ลาวก่อนดอก พ่อ พ่อครับ โอ้ย เห็นไวๆ อยู่นั่นน่ะ พ่อ แม่นผู้ใดมาเอิ้นอยู่นี่ มาเฮ็ดก้มหน้าอยู่กูบสูบแต่บัดนี้ก็ได้ คือว่ามาซอยการซอยงาน ผู้ใด กฐินเขาล่ะ อ่ะพ่อ แม่นผู้ใดเด้อดิ เอา กะจำลูกจำเต้าบ่ได้ติ ดำรง ลงติ เออ ลงลูกเจ้านี่ล่ะ เอา มากินเหล้าเป็นหมู่พ่อกันมา แล้วหมอ เอา หมอจั่งใดเดี๋ยวนี้เนาะ หมอจั่งใด อันนี้ลูกเจ้า บ่แม่นหมอ บ่แม่นโต เว้าไปทั่วทีปทั่วแดนแล้วเจ้าก็ได้ เอ้ย เป็นอิหยังก็เป็นเถาะ มากินเหล้าก่อนมา เอา สิมากินเหล้าก่อนจั่งใด มาหาเว้าหาว่าแต่ละพ่อ เดี๋ยวนี้เด้อ เนี่ย ผมมาในตอนนี้นี่ ผมมีเหตุฮ้อนหลายสิ่งหลายอย่างมาแจ้งเจ้าซั้นเด้อพ่อ มีอิหยังมาแจ้งเด้อ เอา อีแม่ลาวป่วยอยู่บ้านอยู่ซอง เจ็บเป็นเอ็นป่วย ลาวว่าบ่ไหวแล้ว โอ้ย ลาวก็อยากเห็นหน้าเจ้า แม่ อยากลาเจ้า อยากจ๋า อยากปากเป็นครั้งสุดท้ายจั่งซั้นเด้อพ่อ แม่กูตายไปตั้งแต่ปีพระเวสใดแล้ว โอ้ย มันบ่แม่นแม่เจ้าเนาะนี่ก็ได้ เมียเจ้านั่นแหม เมียเจ้า ว่าเมียกูแม่มึงน่ะบ่ เออ เมียกูแม่มึงนั่นล่ะ มันเป็นหยังเดี๋ยวนี้ ลาวป่วย ลาวเจ็บเป็นเอ็นป่วย ลาวป่วยหนักตอนนี้นะอีพ่อ ลาวเปีย ป่วย มาเปียสิมาแต่ไสเนาะ หาว่าแต่เจ้าก็ได้ เว้าเล่นเว้าหัวอยู่หั่นล่ะ เอ้า ป่วยว่าติ เจ้าเป็นหยังเดี๋ยวนี้นะ โอ้ย คือว่ามาซอยการซอยงาน คือจั่งหมู่บ่สู้แท้ ซอยแล้วแล้ว ซอยแล้วแล้ว คือจั่งได้มากินเหล้า ผู้ใดพาเจ้ากินล่ะพ่อ ว่าพ่อใหญ่ม่วนพากินนี่หว่า เอ้า พ่อใหญ่ม่วนก็พาพ่อข่อยไปทั่วทีปทั่วแดน ข่อยบ่แม่นว่าพ่อใหญ่ม่วนพาเจ้ากินดอก ผู้ใด เจ้าล่ะพาลาวกิน ว้าย เจ้าเลยเป็นหัวหน้า เป็นหัวโจกเขา บ่ล่ะ เมาคักล่ะว่าติ ลาวซื้อให้ขวดเดียว อันนี้ซื้อให้สามขวดซื่อ ๆ โอ้ย เดี๋ยวเบิ่ง เนี่ย เจ็บเป็นเอ็นป่วย อีแม่ลาวอยู่บ้านอยู่ซองคนเดียว ผมก็เลยฟ้าวแล่นมาซั้นเด้พ่อ อีแม่ลาวบ่ไหวแล้ว ลาวก็อยากเห็นหน้าเจ้า ลาวอยากสั่งความเจ้าจั่งซั้นนี่ล่ะพ่อ หมายความว่ามาฮับเด้อเดี๋ยวนี้ มาฮับเจ้าซั้นตั่ว เอา เดี๋ยว ลาวป่วยคักป่วยแน่ ป่วยหลายเด้ ไปเอาเกิบมากันเถอะล่ะ โย เกิบอยู่ทางพุ้นตั่ว เห็นบ่น่ะ สีฟ้าๆ เจ้านั่นน่ะ เอาติ อีคีบเจ้านั่นน่ะ ไปเอาแหม เอาแล้วฝั่งนี้มันเกิบไผล่ะ โอ้ย เกิบแม่ออกมาจำศีล มาหาเฮ็ดตัวดีตัวเดียน ไปหาลักเกิบ โอ้ย สมพ่อแม่นล่ะแหม เกิบเต็มบ้านเต็มเฮือนอยู่ บัดยามเมาก็ได้ สมพ่อล่ะแม่นเนาะ ใส่กินเหล้าแล้วมันเป็นย่างเซ่ๆ จั่งใดพุ้นเนาะ มันก็ย่างเซ่ตัวคนเมาเหล้าเนาะ เออ เอา แต่ไปเอาถุงมาดูนะ ถุงเนื้อนั่นน่ะ ถุงเนื้อเอาไปเอามาหยัง เอา ก็เอามาใส่แล้วเนาะ เอามาใส่เฮ็ดหยัง เนื้ออยู่หั่นบักหลายตัวนั่น เอา เจ้าสิไปลักของเพิ่นมาจั่งใดเนาะฮะ เว้าหาว่า ไปบ่ได้ลัก เอามาหยังล่ะพ่อ เพิ่นปันให้แล้ว มันว่าถุงใหญ่นั่นน่ะ นั่นล่ะ ไปเอามา เจ้าไปเฮ็ดส้มติพ่อ เออ ไปเฮ็ดส้มเฮ็ดหยังก็ไปโลด โอ้ย เอา สิไปเอาให้ดอก แหม เอาพาไป ย่างมา เปี้ย เออ เอาดีๆ จะยอกมันออกเบิดเนี่ย ก็ยอกตัวเนาะ เฮ็ดดึงแฮงๆ มา เฮ็ดคือจั่งคนมีพลังเนี่ย คือยังแข็งแรงนะ ยืนตรงๆ น่ะ ว่าเฒ่าอันนี้แหมเนาะ เขาเว้ายากคือจั่งเด็กน้อยโพด เด็กน้อยโพด เดี๋ยวเบิ่งพ่อ พาไป เมื่อผู้เป็นลูกชายเห็นบิดาเมามากมายก็นึกอายปวงประชา จึงรีบอุ้มเอาบิดากลับบ้านของตนแล้วแจ้งเหตุผลกับมารดาออกไปว่า แม่ แม่ครับ เอามา มาแล้วแม่ มาแล้วบ่ดำรง นี่ล่ะ เฮาก็ได้ อีพ่อก็ได้ ย่างก็บ่ตรงปานใดดอกแม่ เป็นจั่งใดพ่อเจ้าคือจั่ง เบิ่งแหน่ คือจั่งเป็นสงหลงเสียงเหลงนี่ล่ะแม่ คือจั่งบ่ส่วง ลาวกินเหล้าลาวเมาตั๊ว โอ้ย ปานนั้นว่าไปซอยการซอยงานจั่งใด โอ้ย หัวสักหัวขวมมาจั่งซั่นล่ะ โตอุ้มลาวมาติล่ะ อุ้มลาวมาตั๊ว หนักกะหนัก คือแม่นหยัง หนักตั๊วเนาะ แล้วเบิ่งแหน่ บ่แม่นน้อย แม่นจ่อยคือเก่าเด้พ่อโตนั่น เออ มาฮอดแล้วล่ะแม่ เจ้ามีแนวใดจ๋าแล้วเว้า ขอลองเว้าลองจ๋ากับลาวเบิ่งซั่นตั๊วแม่ เฒ่า หยังน้อ เฒ่าเอ้ย เออ โอ้ย เว้ากันรู้เรื่องบ่เนาะบัดนี้แม่ เอามานี่พ่อ เจ้ากะเมินตาเนี่ยเป็นหยังเดี๋ยวนี้ เออ เอาเหล้ามานี่ โอ้ย เอาไปไว้ เอาไปไว้ล่ะ สิไปเฮ็ดตัวที่ตัวเดียว กำขวดจ่อรออยู่ หากินแล้วเจ้าก็ได้เนาะ กินกับลูกกับเต้า เฒ่าเอ้ย เจ้าเป็นจั่งใด เจ้าคือเมาได้เมาดี เมานำเมาได้สุพรรณเด้อเฒ่าอันนี้ บ่ได้ว่าเมาได้เมาดี แต่ว่าคันบ่กินเขาก็สิว่าท่าใหญ่เด้เดี๋ยวนี้ เอาท่าใหญ่จั่งใดเฒ่าเดี๋ยวนี้ เอา เขาลิ้นมากก็กินตั๊วเนาะ โอ้ เจ้าเป็นหลายบ่เนี่ยเฒ่า โอ้ย เขาบ่ได้สั่งเบิ่ง โอ้ย บ่ได้ถามน้ำหนักเด้อเดี๋ยวนี้ ข้อยถามอยู่นี่ เจ้าเป็นหลายปานใด โอ้ย ก็สิเติบหนึ่งพุ้นละ พ่อใหญ่คำแสนเอ้ย จักสิใหญ่สิยังนำเจ้าซ้ำบ่ จั่งว่าข้อยเอิ้นให้ลูกเนี่ย ไปเอาเจ้ามานั่นล่ะเฒ่า เนาะ แต่พระดำรงไปเอิ้นข้อยหั่นบ่ แม่น โอ้ เห็นบ่เดี๋ยวนี้ เห็นฮุ่งบ่ล่ะพ่อเจ้าก็ได้ โอ้ย นั่นน่ะ อีแม่อยู่ใกล้ๆ นั่นก็เว้ากันดีๆ เปียง อย่า ข้อยอยู่ทางเพีย เจ้าเซาไปอยู่ทางพุ้นเดี๋ยวนี้ โอ้ย มาหลับตาปิ๊บๆๆๆ เพิ่น ข้อยเคยเห็นแต่เสาครึ่งหนึ่ง เจ้าอยู่ไสเดี๋ยวนี้เฒ่า เอ้า ข้างซ้าย ไปนอนไข่อึ้งดึงอยู่นี่เด้ เจ้านอนอยู่หม่องใดเดี๋ยวนี้ เอาก็อยู่ข้างเจ้านี่แหละ เจ้าเซาไปทางพุ้น มันสิไปพ้อข้อยติเนาะ อ๋อ อันเมื่อกี้ข้อยค้ำเสาติเดี๋ยวนี้ แม่น อ๋อ เจ้าก็พาข้อยไปหาหมดหาหมอมาเบิ่งข้อยแหน่เป็นหยัง โอ้ย เฒ่าเอ้ย ข้อยไปบ่ไหวดอกเฒ่า เป็นหยังล่ะ แต่ย่างก็บ่ตรงอยู่เนาะ เออ ย่างบ่ถืกก็บ่ไปก็ได้เฒ่า แต่ว่าเดี๋ยวนี้ฮู้จักบ่ หยัง ข้อยหายใจบ่อิ่ม ข้อยตาลายหูอื้อไปหมดแล้วเด้ ข้อยสิใหญ่สิยังนำเจ้าส่ำใด ความดันเจ้าขึ้นแต่เดี๋ยวนี้ เออ กินยาไป ยาก็กินแล้วมันก็บ่เซาดอกเฒ่าอันนี้ ฮะ ยากินไปแล้ว กินแล้ว เดี๋ยวๆ ข้อยค้ำเบิ่งหน้าผากเจ้าก่อน โอ้ย โอ้ย หน้าผากจั่งใดเฒ่าห่า เบิ่งหน้าผากจั่งใดเนาะ หน้าผากจั่งใด อันนี้มันค้างข้อยตาเพียดๆๆ หน้าผากอยู่ทางเพีย อยู่ไสเดี๋ยวนี้ แล้วก็จับมือข้อยใส่ในติล่ะ เอาๆ ค้ำเบิ่ง เฮ็ดดีๆ พ่อ ฮ้อนบ่เฒ่า ห้วย คือเย็นแล้วบัดนี้ ฮ้อนคือเย็น ลง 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 ไม่หยังพ่อ ห้วย เมื่อยเขาเกิน บ่แม่นแล้วลง ไม่หยัง ไปเอิ้นพ่อพิธาน ประธานพิทักษ์มาแหม เอิ้นลาวมาหยัง ห้วย ให้เพิ่นเอิ้น ให้เพิ่นเอารถมานำเด้อ เอามาหยัง ห้วย เอารถมาหยังล่ะพ่อ เอิ้นผู้สอนร่อนทรายมานำจักสามสี่คนเด้อลง เอามาหยังหลายคนน่ะ ผู้น้อยๆ หนึ่งอะ เอามาหน่อยนี่ยกบ่ขึ้นเด้ลง มันยกบ่ขึ้นจะได้แม่ แล้วก็ผู้น้อยๆ ตัวพ่อ สองคน โอ้ย บ่ได้ว่ามายกแม่มึงเด้อ มายกผู้ใด ไปเอาหมูมาสองตัว โอ้ย อะไรอีก มาอีกห้าลัง โอ้ย ปานนึงว่าแต่เป็นห่วงอีแม่ กินหมูก่อนเนาะเฒ่าเนาะ คนสิล้ม คนสิตาย เจ้ากะจ๋าปากต้านเว้าดีๆ กับอีแม่มันกะสิบ่ได้ติพ่อ อันใดกระทบกระเทือนจิตใจ เจ้ากะอย่าปากกะอย่าเว้าบ่ได้ ผมขอ ผมเป็นลูกเป็นเต้าขอเจ้าบ่ได้ติพ่อ เมาก็ส่วนเมา ก็เบิ่งลาวดีๆ ได้เปียง ถ้าวาระสุดท้ายสิเป็นจั่งใด ฮักกันบ่เดี๋ยวนี้ก็ได้ ผัวกับเมียก็ได้ หยัง เซามีแฮงก่อน เฒ่า ว่าจั่งใด พ่อใหญ่คำแสน เจ้าเป็นจั่งใด คือเอิ้น แต่ เจ้า ข้อย ฉีดยาเบาหวานไปเฒ่า ฉีดแล้ว ฉีดจักเข็มแล้วเฒ่า เอ้า ก็สิเข็มเดียวเท่านั้นตั๊วเนาะ เด้อ ข้อยก็ว่าไคแน่อยู่ คันเจ้าฉีดแล้ว คันบ่ทันได้ฉีด ข้อยเบิดปัญญาแท้ๆ สิฉีดให้ โอ้ย ว่าไปทั่วทีปทั่วแดนเจ้าก็ได้เนาะ เจ้าบ่แม่นหมอ เจ้าสิมาฉีดจั่งใด๋ ถ้าพี่บ้า เอ้า ก็ว่าไปละ อันที่ข้อยเอิ้นเจ้ามาเนี่ย เฒ่าเอ้ย จักข้อยสิใหญ่สิยังนำเจ้าได้เท่าใด เจ้าก็เซาแหน่เป็นหยัง เซากินเหล้ากินยาซะเป็นหยังเฒ่า ให้ข้อยเซากินเหล้า เซาซะเฒ่าเอ้ย ข้อยขอร้องเจ้าหลายๆ ท่อน เซาซะพอ ให้ลูกขอซะเถาะ เฮ้ย แม่นหยังล่ะ เซากินเหล้านะ มาหาวคักแต่พ่อ มันคือสิเซาได้เฒ่า เจ้าบ่ได้ยินคำโบราณว่าตินะ คำโบราณหยังเจ้าอีก แม่นเมียตายบ่เสียดายเท่าเหล้าเหี่ยเด้อเดี๋ยวนี้ โอ้ย เจ้าก็ได้เนาะ เว้าจั่งเว้า เจ้าแซงข้อยให้ตายตื่มไปซะติเฒ่า บ่ละเฒ่า เจ้าเป็นหนักหลายติบัดนี้ บ่ได้สั่งเบิ่ง เออ คือสิเว้ากันบ่ฮู้เรื่องดอก อย่าเอาไปให้ลาว เบาหวานลาวสิขึ้น เอามาโลดแม่ จักสองอันพุ้น อย่าให้ไปกิน กินเหล้ามันเมา กินบ่เป็นดอกเนี่ย จักละ บัดหาเอ็มร้อยเปิดฝาเด้อลูก เปิดแต่ฝาล่ะ เจ้าเบิ่งหัวสักกระเทียมบ่อยู่หั่น ไปไสมาไสนั่น เจ้าบ่อยากอายเจ้าของนี่ติเฒ่าเอ้ย อยากย้านลูกย้านเต้าย้านเมีย อยากอายนี่เป็นหยัง สิไปอายเฮ็ดหยังเด้อเฒ่า กินเหล้าซื่อๆ แหม มันบ่ซื่อๆ แล้ว กินแล้วมันก็เซหน้าเซหลัง บ่เป็นคู่เป็นคนตั๊วเฒ่าอันนี้ ผู้ใดว่ากินเหล้าแล้วมันบ่เซดอก เอ้า ก็ย้อนว่ามันเซแล้วข้อยจั่งห้ามเจ้าเฒ่า เซาซะเด้อ หมายความว่าเจ้าป่วยหลาย ป่วยแฮง จักสิยังบ่ยังเฒ่าเอ้ย เฒ่าเอ้ย เฒ่า เจ้าคิดนำลูกเฮาบ่เฒ่า บ่คิดนำลูก สิไปคิดนำไผ ก็คิดล่ะเนาะเฒ่า เจ้าห่วงบักลงลูกเฮาบ่เฒ่า ห่วง ห่วงหลายบ่ ห่วงหลายล่ะเนาะ เจ้ารับปากได้บ่เพื่อลูกเฮาเด้อเฒ่า รับปากหยัง รับปากได้บ่ซะ เอ้า เพื่อลูกแม่เฒ่า เฮ็ดเพื่อลูก รับเพื่อลูกนี่ว่าติ แม่น รับได้ ข้อยรับได้เบิดซุอันซุแนว แล้วเจ้าสิว่าหยัง ข้อยว่าสิหาแม่ใหม่ให้มัน ฮะ ข้อยว่าสิหาแม่ใหม่ให้มัน โอ้ย ใช่แม่นข้อยนายข้อยซังเลย ข้อยสิตายอยู่ เจ้าก็ยังสิเว้าไปทั่วทีป หักหาญน้ำใจข้อยอยู่เนาะเฒ่าเอ้ย ก็ยังว่าเพื่อลูกเฮา บ่อยากให้ลูกเป็นกำพร้ากำพร้อยเฒ่า ใช่แม่นเป็นไห้เจ้าก็ได้ แม่นหยังบัดนี้ ข้อยเมื่อย ข้อยบอกว่าเซากินเหล้าซะตั๊ว มันบ่เซาก็แพ้จั่งซี้ตั๊วเฒ่า ข้อยย้านมาลงแดงนี่ล่ะเฒ่า นี่เฮิม เฒ่า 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 เออ แม่นหยังล่ะบัดเนี่ย ความดันขึ้นติเดี๋ยวนี้ บ่แม่นความดัน ก็ได้สั่งเจ้าแม่เฒ่าอันนี้ โอ้ยติ โอ้ย ข้อยว่าแต่มันงอดตอดแม่ เจ้าก็ตั้งสติ มันสิไปตอดหม่องใด จักแหละ ข้อยว่าแต่มันตอดโปรตีน ตอดโปรตีนจั่งใด หั่นบ่ ออกไปทั่ว ข้อยนั่งอยู่เทิงเฮือน ข้อยบ่ได้นั่งอยู่ใต้ล่าง มันสิมาตอดข้อยได้จั่งใด เนาะ เบิ่งข้อยเป็นหยัง ข้อยสิใหญ่สิยังนำเจ้าบ่เฒ่าคำแสน สั่งซะ 5 โมงแล้ว นี่เฮิม นี่นะ โอ้ยเด้น้อง ม่วนแท้น้อชีวิตเอ้ย ม่วนแท้น้องชีวิตเอ้ย โอ้ย บุญ 80,000 บ่ปูนเหมือน เลื่อนเลื่อนสายทารา หยาดน้ำตาจนนองเบา เหล้าเอ้ยน้อ น้อเหล้า ฮู้จักว่ามันเมา โอ้ย ฮู้จักว่ามันพาเมา จนว่าเว้าบ่ฮู้เรื่อง ฮู้อยู่เด้ล่ะ ฮู้หม่องใด เอ้า ก็ฮู้อยู่ เว้าละคอหักสับงับอยู่จั่งซั้นล่ะเจ้าเฒ่าอันนี้ เอ้า งดแน่เปียง คือจั่งบ่แซ่บซอย เบิ่งยีหน้าบัดดื่มกิน เมื่อชีวิตนั้นบ่สิ้น เมื่อชีวิตนั้นบ่สิ้น ใกล้สิหมิ่นในทางตาย จึงบรรยายคำควร เอ่ยจาต่อผัวเจ้า ฟังเด้อเฒ่าเด้อ ว่ามาโลดเฒ่า ข้อยนั่งอยู่นี่แหละ พ่อเฒ่าเอ๋ย โอ้ย พ่อเฒ่าเอ๋ย อย่าเสียค่าตั้งแต่เมา ฟังคำข้อยเว้าสาก่อน ข้อยห่วงอาทรนะ โอ้ย สิเสียเงินบาทเบี้ย กับตนข้อย ผู้ป่วยเป็นเด่นน้อง ข้อยบ่ห่วงอาทรดอก สิพาข้อยไปหาหมอ ข้อยก็บ่ไป บ่ให้เจ้าเสียเงินเสียทองดอก เจ้าบ่ต้องห่วงดอก แม่นว่าเจ้านั้นสิเฟ้น ฆ่าเข็นหรือบีบคอ ให้ข้อยไปดอกหาหมอ ข้อยบ่ไปเสียเบ่ง โรคแทรกแซงจนป่านนี้ บ่มีหนมีทาง ที่หมอนั้นเพิ่นสิซอย เฒ่าเอ้ย โอ้ย ให้ข้อยพาไปหาหมอ ข้อยสิไปถืกเด้อ สิว่าเกิดมาซวย อายุยืนเพียงส่ำนี้ก็ดีแล้ว ข้อยบ่ไป พ่อเฒ่าเอ๋ย ก่อนที่ข้อยสิได้มวยมับดับสังขาร อยากสั่งลาเป็นทางการ ต่อมิ่งผัวผู้คอยคำ พร้อมกล่าวคำวางเบา กำเหลือเว้น เกินก้นลดลวง คำใดที่ข้อยกล่าวคำบ่ดีบ่งาม เกินล่วงเจ้า ข้อยว่าให้เจ้ายกลุอภัยโทษให้ข้อยซะดอก ข้อยก็ว่าคือกันละเฒ่า อันใดที่ข้อยบ่ดี ข้อยก็ขอโทษเจ้าเด้อ อีแม่เมียทุนหัวเธอเลย จั่งใดจั่งว่าทุนหัวเธอเลยบัดเนี้ย มันสั่นกีดีดี โอ้ย ผัวก็ได้เว้าบ่ถืกฮ่องถืกห้อย พ่องเมาแม่ใหญ่เฒ่า เฮ็ดจั่งใด ข้อยมาเป็นห่วงแฮงแท้เนาะ ข้อยเตะกูเอง พ่อ เฒ่าเอ๋ย และอีกข้อยนั้นเป็นห่วง ย้านเจ้าเดินผิดทาง ทางเข้าพุทธคุณนะ โอ้ย ยามข้อยตายแล้วพุ้น ให้เจ้าก็กระทำทาน หว่านผลากองบุญ ก็ทุนสั่งสมไว้ ได้ยินบ่ข้อยเว้าเฒ่า ให้ข้อยก่อบุญว่าติ จั่งซั้นเฒ่า โอ้ย ผู้ใดสิพาข้อยก่อเนาะ ข้อยคือบ่เคยเฮ็ดจักเทื่อ อย่าหลงใหลในทางชั่ว สิพาตัวนั้นต้อยต่ำ โอ้ย ส่วนกุศลกรรมนะ เป็นของดี โอ้ย เป็นของดีดอกเลิศฟ้า จงทานให้แก่พระเณรนะ แล้วบ่ดีให้เจ้าเว้น อันบ่ดีให้เจ้าเว้น จงเห็นถูกในของธรรมนะ นำทางเมียผู้เคยเดิน อย่าย่าง อย่าเปิ้นหนีวางเว้นนะ ได้ยินบ่ ข้อยพาเข้าวัดเข้าวาจำศีล ให้กินให้ทาน เจ้าก็เฮ็ดตามฮีตคองเมียเนี่ยเด้อเฒ่าเด้อ แม่นหยังอีกล่ะบัดเนี่ย หาดคอซื่อ ที่ว่าสิหากที่สนอกดำรงหาคุมาไว้ให้พ่อตัวนี่ล่ะ พ่อเฒ่าเอ๋ย อย่าเห็นไฟดอกเป็นน้ำ อย่าเห็นสีของคำเป็นของเกี่ยงงามของ อย่าเห็นทองเป็นกัวดาน อย่าเห็นบ้านเป็นป่าไพร พ่อเฒ่าเอ๋ย อย่าเห็นนกนั่นเป็นไม้ อย่าเห็นนกนั่นเป็นไม้ อย่าเห็นไก่นั่นเป็นแล้ว อย่าเห็นหมาเป็นแมว ที่แอ่วกินปลาย่างนะ ให้เจ้าวางดอกไร้ถิ่มนะ ของเหลือคนที่เป็นกิน เข้าวัดมารักษาศีลนะ ภาวนาลึกล้ำ ฟังธรรมข้อเทศนา ได้ยินบ่เฒ่า ว่าอิหยังก็ เห็นบ่ ให้เซาหยัง นี่ กินๆ ก็ ซุมแม่ใหญ่บ้านนาโพนี่ เพิ่นพากันมาจำศีลเฒ่า อยากให้เจ้าเฮ็ดจั่งซี้ เซาเมา เซาดื้อ เซามึนซะเฒ่าเอ๋ย ว่าให้ข้อยเซาเมา แม่นสิ่งบ่ดี กินบ่ดีบ่งามก็คือสิ่งบ่ดีนั่นล่ะ เซา กินเหล้า ได้ กินเหม็นนั่น กินเหล้าเจ้านั่นล่ะเฒ่าอันนี้ เซาได้บ่ล่ะแม่ลม เซาซะละเออเฒ่าเด้อ เห็นบ่ เซาได้ แม่ลมเราก็ยังว่า ข้อยสิเซาให้เจ้าได้อยู่เฒ่า เซาได้อยู่ เซา แต่ว่าเซามื้อเดียวเด้อเฒ่า โอ้ย ข้อยมาเมื่อยใจนำผัวเด้เนาะ เซาได้มื้อเดียวเพิ่นน่ะใหญ่ ข้อยสิเซาแต่มื้อเอาเจ้าตกป่าเท่านั้นล่ะ เอา คือเว้าจั่งซั้นเฒ่า เอ้า คันข้อยเมามื้อนั้นนี่ข้อยสิยืนบ่ตรงเด้เฒ่า แต่คันข้อยบ่เมามื้อนั้นนี่ข้อยสิยืนตรงไว้อาลัยได้ 1 นาทีเป๊ะเลย โอ้ย เจ้าก็ได้เนาะ จะมันแซงให้ข้อยล้มให้ข้อยตายตื่มคักแน่เนาะเฒ่า นี่ล่ะ เขาสิได้ฮู้ว่าข้อยเป็นเจ้าภาพตัวเฒ่า พ่อเฒ่าเอ๋ย โอ้น้อมนะ ทรัพย์สมบัติล้ำค่า มันบ่แม่นของเฮา เพียงแต่หยิบยืมเขา ชั่วประมาณมาใช้ แนวเฮาเอาไปนำได้ คือกองบุญดอกนุ่น ก็เพราะมื้อนั้นมื้อนี้ สิทำสร้างเฮ็ดดีนะ บ่เป็นท่าดอกดีดี มีโอกาสให้ทำไป ยามตายชีวาวาง ขาดส่วนบุญก็ได้เดิน ฮู้จักบ่ คันบ่มีบุญมีทาน ตายไปแล้วมันก็บ่มีหยังติดโต บ่มีหยังพาขึ้นสวรรค์ บ่มีหยังเป็นที่ยึดเหนี่ยวเด้อเฒ่าอันนี้ โอ้ย อย่าสั่งหลายความหลายเฒ่า ตายก็มาตายมื้อใดบ่ตาย มาตายมื้อกูเมานี่แม่นบ่ กูสิจื่อได้หรือ เจ้าก็เมาซุมื้อนั่นล่ะ เฒ่าคำแสน โอ้ย อันมื้อวานกับมื้อหน้า มื้อนี้นาประเสริฐกว่า ยากแต่นำความชั่ว จ่อมื้อตายจั่งสิสร้าง บ่ทำได้ดอกพ่อเอ๋ย คิดเบิ่งเอานั่นโธ่เว้ย ทุกสิ่งอย่างมันแปรผัน เห็นบ่นี่ ขนาดข้อยอ้วนไข้อึงลึง ข้อยก็ยังสิบ่ยังนำเจ้าอยู่ อย่าคิดว่ามันสมบูรณ์เด้อ มีแต่โรคแต่ภัยเด้อ อันอ้วนๆ นี่เฒ่าเอ๋ย อ้วนๆ เนี่ย อ้วนๆ นี่เป็นโรคเป็นภัยหลาย แม่น คันจั่งซั้นเฒ่าง่าย ๆ จั่งใด ตายซะ ใช่แม่นเนาะ ผัวเอ้ยผัว พ่อเฒ่าเอ๋ย ทุกสิ่งอย่างมันแปรผันนะ บ่มีอันสิคงทน อนิจจังดอกทั้งดุน คุณความดีเฮาทำนั้นนะ ไผบ่เห็นก็ตามซัง เทพภูตา โอ้ย เที่ยงแท้ หากแลจ้องดอกเบิ่งเห็นนะ บัดนี้การดอกหางเว้น คือการจากอย่างถาวร ความสิจรดอกไม้ยาม ขอสั่งลาตนเจ้า ข้อยขอสั่งขอลาเจ้าเด้อเฒ่าเด้อ หม่องข้อยสิบอกเจ้าเน้นๆ เด้อเฒ่า เน้นมาเฒ่า เน้นๆ เซาซาเด้อ เด้อเหล้า โอ้ยเนาะ คันบ่เซา อย่ากลัวกินเพลงเอ้ย เว้าความใดก็มีแต่เหล้า เหล้า เหล้า หลับปากอีแม่ซะพ่อเอ้ย ให้ลาวนอนตายตาหลับซะบ่ มันเสียศีลดอกข้อห้า พาใจอ้าประมาทมัว สวนที่ดีต้องมีฮั้ว คิดให้ทั่วอย่ามัวเพ้อ ลาละเด้อพ่อเฒ่าเอ้ย แม่นบ่มีดอกยามพ่อ จั่งว่าแขมสิลาอ้อ ปอกกะเจ้าสิลาเสือก หนาวเย็นเยือกลาจากฮ้อน ขอนขวางสิห่างเบิ่ง คือสิไกลจากดัง ดงสิห่างดอกยังข้างนี่ เฮาสองทางสองกาย ห่างเคียงก็คือนั้น อันความเฟือความฟาลา ความเป็นผัวเมียกะละ ชาตินี้นั้นให้ขาดต้อง อันความผิดหยังหยังนะ ที่ข้อยเกินล่วงเจ้า อภัยโทษอย่าจองกรรมเด้อเฒ่าเด้อ อย่าจองกรรมจองเวรซั่นเด้อพ่อเฒ่าเด้อ โอ้ย คือกันละเฒ่า ขออโหสิกรรมจากเจ้าเด้อเฒ่าเด้อ ฉันไปเด้อแม่ลม ฉันสั่งลาเด้อแม่ออกจำศีลสู่คนเด้อ คิดฮอดสันนี่เด้อ หมู่เจ้าสร้างน้ำทำบุญจำศีลกะหยาดน้ำหาข้อยแน่เด้อแม่ โอ้ย ตลอดกาลดอกไฟกำ ลูกแก้วแม่ดำลงชายเหี่ยมนา ตลอดทางไฟกำ ดำลงแม่ ลูกแพงเอ้ย แม่ตายไปเป็นผี จงเบิ่งแยงบิดาไทย เจ้าบ่ต้องห่วง เจ้าบ่ต้องแยงจักสิ่งจักอย่างดอกแม่ รับปากแม่เด้อล่ะ เบิ่งพ่อเจ้าเด้อลูก ผมก็สิรับปากเจ้าอยู่นี่ล่ะแม่ และอย่าลืมบวชให้ตนมารดา โอ้ย ผู้ผากห่างใช้ผ้าเหลืองดอกบางๆ สิได้ดึงแม่ขึ้นเทิงฟ้าท่าสวรรค์ สั่งได้เพียงดอกส่ำนั้น เลยฟังมืดดอกหูตา แม่ หมู่เจ้าอยู่ไสแม่คือบ่เห็นล่ะ อยู่ใกล้ๆ เจ้านี่ล่ะแม่ โอ้ย ดูว่าภัยความตาย นั้นทุกข์แฮงเหลือล้นนะ ยึดกุศลเจ้าของสร้าง บ่วางใจเปรียบเทียบ พุทโธเมนะโถ ธัมโมเมดอกนะโถ สังโฆเมดอกนะโถ แล้วกะไว้ชีพเมียนตายจ้อย แม่นบ่คืนแล้วละนำ ลูกแม่เอ้ย แม่ แม่ เอาไปซะเนาะ แม่ มิดจ้อยบัดนี้แม่ข้อยก็ได้ โอ้ย เบิ่งหายบ่หายใจแล้วยาย คิงก็เย็นจ้อยๆ พ่อ พ่อเอ้ย ได้ยินบ่นี่พ่อ แม่นหยัง เอ้า แม่นหยังพ่อนะ อีแม่ลาวตาย เมียเจ้าตายแล้ว ผู้ใดตาย เมียเจ้านั่นตั๋ว ฮะ เมียเจ้าน่ะตายน่ะ บ่เห็นติ เมียผู้ใดเกาะ เมียเจ้านั่นล่ะพ่อ เมียเจ้ากับเมียข่อยนี่มันคือกันบ่นั่น บ่คือกันดอก มาหาเว้าหาว่าเลยเถาะ เอาติ เมียเจ้านั่นแม่ข่อย ลาวตายแล้วนี่บ่เห็นติ บ่เบิ่งกันเลยติ แม่มึงเมียกู แม่น แม่มึงกับเมียกูล่ะ แม่กูเมียมึงหั่นล่ะ ตายแล้ว ตายแล้ว ตายอยู่ไสล่ะ นี่เด้ ก็ตายนอนอยู่นี่เด้ เอาอยู่ไสคือบ่เห็นนี่ คือเห็นจังปางอยู่นี่ เอ้า บ่เห็นจังปางจั่งใด ก็นอนนิ่งคือจังขอนนี่ตั๋ว คุมลุมนี่ติ คุมลุมนี่ล่ะ โอ้ ไข้อึ้งเลิงอยู่นี่ล่ะพ่อ โอ้ย แล้วเบิ่ง เออ แม่ลาวตายเสร็จสรรพเรียบร้อยแล้ว อันใดทุกสิ่งทุกอย่างก็มนต์พระมนต์สงฆ์มาตามหลักประเพณีจั่งซั้นตั๋วล่ะพ่อ นี่เอาแต่สิเฮ็ดเอาเด้อเดี๋ยวนี้ เอ้า มาสร้างเว้าสร้างว่าแท้ เมาก็เว้าไปทั่วทีปทั่วแดนเนาะ เจ้าก็ได้ เอาแต่โตสิจัดการเอาเลย เจ้าบ่เสียอก เจ้าบ่เสียใจติเมียเจ้าตาย บ่ตื่นตระหนกตกกะใจจักเทื่อเด้ เจ้านี่ก็ได้ โอ้ย ซังมันอย่างเดียวล่ะ มันห้ามไว้กินเหล้านี่ล่ะ หันข้างใส่อย่างเดียว เป็นไอ้ซังคือหยัง ผัวเมียนี่คือจั่งอยู่นำกันหลายฟ้าหลายปี บัดพ้อกันตายแล้วมิดอ้อยจ้อย บ่ได้สนซ่านำจักสิ่งจักอย่าง มีแต่เมาอย่างเดียว โอ้ย กูมาซังพ่อกูแท้เนาะบัดนี้เนาะ บัดนี้นะ จั่งว่าในตอนนี้ สายทนเสือ ได้สูญเสีย ผู้เป็นแม่วิปโยคทรงแท้ หมองเศร้าอังละทม นะ บ่คิดเลยว่าอมที่หอมห้วยละถ้วยทน นะ หอมห้วยละถ้วยทน สิมาหมดความหอม หม้อหอมในดอกทั้งเน่า โอ้ ว่ามันนอดาเจ้า ผู้มีคุณนอกของลูก โชคของแม่โพดว่าหน่อย บ่ทันได้บวชลูกชาย นะ ละโสว่ายังขี้ลาย แม่ยืนอีกจัก 3 ปี สิพอมีทางเห็นลูกบวชเรียนเจ้าเพียงตา น้ำตาคลินย้อย ก้อยคำจา เว้ากับแม่ แม่ผมเอ้ย คราวนี้แม่ดำลงสายเป็นกำพร้าสิเหลียวหน้าเบิ่งไผ ซุมเหมือนไก่ๆ พ่อกับแม่เขายังเมิด เกิดมีกรรมแต่ทางผม ผู้ซื่อนามดำลงน้อย มีแต่เงาดอกเศร้าสร้อย ปานไฟเผา ดอกเผาจี โอ้ โอ้ย มาขาดแม่จนละนี้ ยามลูกบวชสืบสร้าง แม่นไผน้อสิเฮ็ดหมอน แม่นหยังสิบ่ฮ้อน ย้อนมีผู้ดอกแปงตก โอ้หัวอกของดำลง มาอังเต็มดอกนอนกันเนียน จักแม่นกรรมดอกเป็นสา แต่ปานใด จึงได้พากผู้แก้วแม่น คิดต่อพ่อนั้นแม่ ย้านเพิ่นกินตั้งแต่เหล้าเมาแล้วสิก่อกวน ชีวิตอ้อจั่งแม่นบ่เลิศล้วน แม่มาด่วนดอกตายป่า บัดหาเอาพันยา หรือว่ามีดอกเมียสอด หล่อนว่าเพียงดอกคำกอด มาสมมาดอกแม่ยา แม่ยังอยู่คบหน้ากะไคหน้าแม่นซื่นใจนะ อันสิ่งของลูกสะใภ้สมมายา เพื่อแทนคุณสิเป็นกองบังสกุลทอดทานละนอนอ หาเพิ่นยอดอกยังขอ ตีกองเอ้ยอีกคงลัน เป็นการส่งผลทาน เฮ็ดจั่งใดจั่งสิฮู้ สาดไฟไหม้แม่นบ่ยังนะ เหลือกะเหลือตั้งแต่โดกกลาง ส่วนกายห่างเป็นผุยโพง โทษมารดาของดำลง แม่สร้างเป็นนอเป็นแท้ คิดไปมาสดคือแค่ ขัวว่ามีหางยาว บ่ได้ป้อมจะหอมนำ ยามมาแม่นั่นบ่ยัง ลูกใส่ทนขาดที่เพิง สิไปเลิงแก่นผู้ใด เอิ้นผู้เฮียนไกลๆ ว่าเป็นแม่หรือมารดา กะเพียงจาเพียงเอ่ยไปกะเพียงเอิ้น เอิ้นในนามเท่านั้นแล้ว บ่เป็นจริงเป็นจัง ควรว่าเอิ้นออกเอ่ย ลูกเพิ่นมีอยู่โจโก เป็นการแย่งเอิ้นแม่เขา แห่งคิดไปผัดแห่งเอา โอ้ย สำบุตรเราดอกตรงนา เหลียวเบิ่งทางบิดา ได้ยินแต่ออดอกเสียงออก นี่ล่ะเนาะโบราณเว้า เผยสำเนา ดอกเขาเฮียน ผัวกินเหล้าเมียเฝ้าเฮือน ผัวนั่นเล่นเล่นโบกบัง เมียพรต้มไก่ขายเนาะ ผู้หนึ่งตายมอดมวยวิญญาณออกหนีไกล บ่มีเหลียวไปมองกะส่องแลฮอดตาใส สัญญาหมายในเขากี่ เลยบ่มีอันต้องปิ่นไป สิฝากพี่น้องฝากใคร กะเลยไล่แม่นคักเนาะ คิดไปหลายพัดแห่งบุญว่าบุญบ่จักจบ ก็สมานดาหยาดน้ำตาเจ้าย่อมย่อย แม่ผมลูกผู้น้ำดำลงหน่อย ขอสัญญา ขอสัญญาต่อหน้าแม่ แม่ผมเอ้ยลูกสิบวชพ่ายแพ้อุทิศสาญาตินำ เพื่อสุขคำแม่อยู่เฮียนเนาะ ให้แม่สุขยังยอดเยี่ยมเต็มเปี่ยม สักขาไลด้วยพละกองบุญอุ่นกระใจไพแผ้ว เดินตามแนวพระครูเจ้าเอาคำสอนเป็นที่เพิ่ง บวชอยู่จนแห้งบ่มีการละลางได้วางผ้าแม่นห่มเหลืองเนาะ บวชเน้นแล้วกะต่อเนื่องยัดเป็นพระดอกทรงสี เพื่อสนของเฮียมผู้เปี่ยมคุณผู้บุญผู้ สิหาทางไปเรียนรู้ของธรรมได้เพียรพร่ำเทศนาแนะนำให้คุณพ่อเอาแบบเบียง มันดาแก้วสู่ประการเนื้อ ในตอนนี้เข้าไปสู่นอติวลาน โพดลูกห่วงเจ้าเหลือแสน อยากตายแทนมารดาหากว่ามันทำได้ ให้ผู้จอมเทวาไทย มารดาเฮียมให้มันเย็น นี่ละนอโยมนอตายอยากตายทายตายแทน คนคุณแม่นอแม่นั้นบ่ยอมให้ดอกแม่ตาย แม่ผมโอ้ย ขอวิญญาณแม่ไทยจงขึ้นสู่สุคติสถามีจริงดังเพิ่นเทศนาเว้า และขอเกิดเป็นลูกเจ้า คนมันคุณแม่มารดาดอกคือเก่า จนตลอดฮอดเท่าเอาตนเขาสู่นิพพานสันดอกนา แม่ ครั้นนายดำรงผู้ลูกชายรำพันแล้วเช่นนั้นก็ได้จัดการศพของผู้เป็นมารดา ตามประเพณีเหล่าพระสงฆ์เณรชีจากหลายที่มาร่วมงาน เพราะกิตติศักดิ์ของคุณแม่นั้นสร้างตั้งแต่คุณงามความดีตลอดมา ฝ่ายดำรงนั้นได้ตัดสินใจบวชหน้าไฟ เมื่ออยู่ครบวันทำสังฆทานก็ขออุปัชฌาย์อาจารย์อยู่ต่อ ตัดสินใจศึกษาปริยัติทั้งแผนกธรรมและบาลี นักธรรมตรีและธรรมโทเอกก็สอบผ่าน ปีพอบวชพระนั้นก็ได้สอบได้เปรียญ 3 เปรียญ 3 คนเอ่ยนามว่ามหา ส่วนโยมบิดาก็กินแต่เหล้า ไม่ยอมเข้าซึ่งวัดวา ลูกมหาจะเทศน์สั่งสอนสักเพียงใด พ่อก็ไม่สนใจรับฟัง แต่ก็ยังไม่ท้อใจ จะหาทางให้ผู้เป็นบิดาเข้าวัดจนได้ เอกทิวสันต์ คันอยู่มา ณ วันหนึ่งเมื่อกำหนดงานพิธีจะบวชเป็นพระแล้ว สามเณรมหาดำรงก็ได้เข้าสู่หามาโยมมารดา เข้าสู่บ้านของโยมมารดาเพื่อแจ้งเหตุผลให้ท่านทราบ พอมาฮอดบ้านนี่แม่เอ้ย มาหาอีพ่อก็หลายครั้งหลายเทื่อ ก็บอกเซาเหล้า ก็ยังคือเก่าอยู่ ก็ยังเมาคือเก่า เอ้า สิบวชพระบวชสงฆ์แล้วก็สิได้มาแจ้งอีพ่อซั่นตั๊ว โยมพ่อ อยู่บ่น้อ โยมพ่อก็ได้ โยมพ่อ เสียงไปใส่มาเดี๋ยวนี้ ขวดนี่ผู้ใดเอาไปเสียงไปใส่บ่ขวด โอ้ย มันกินแต่สิ้นแหละเนาะ บ่แม่นเน่าบ่เหี่ยบ่แห้งแล้วติ มันเป็นหมกหม่ำแล้วติพ่อ โยมพ่อ แม่นเสียงผู้ใด แม่นผู้ใดมาก็มาเบิ่ง ก็มาแยงแหน่ ก็เบิ่งหน้าเบิ่งตาคนแหน่ คนมาบ้านคนมาเฮือนก็ได้ ห้วย หมาบ่นั่นน่ะ ก็มาหานี่ล่ะ มหาดำรง โอ้ มาหา เณรมหาดำรง มาหยังแล้วล่ะ เอาก็มาหาเจ้านี่ล่ะ อาตมาก็มาหาเจ้าล่ะ โยมพ่อ มาหาสิมาเทศน์เรื่องใดอีก เจริญพรโยมพ่อเด้อ เป็นจั่งใด สำบายดีบ่ เป็นจั่งใด มาเทื่อใดก็คือมีตั้งแต่กินตั้งแต่เหล้า เมาบ่ส่วงวิธีการแท้ล่ะโยมพ่อ เพิ่นบ่กินก็คิดฮอดแม่โตนั่นแหละ คิดฮอดละว่าติ โอ้ย คิดฮอดก็เอาจั่งซี้ซะพ่อ จั่งใด มื้อนี้ลูกมี มื้อนี้เต้ามาสิมาแจ้งข่าวดีจั่งซั่นเด้คุณพ่อ แจ้งข่าว แม่น แจ้งว่าจั่งใด ลูกนี่ได้บวชเป็นสามเณร ได้เปรียญ 3 เพิ่นได้เอิ้นว่าสามเณรมหาเสร็จสรรพเรียบร้อย บัดนี้ลูกอายุครบ 20 ปีบริบูรณ์ ก็สิบวชพระในวันพระพุทธศาสนา ผมก็เลยมีพ่อผู้เดียว แม่ก็ล้มเสียหายตายเสียจาก เป็นกำพร้าจั่งซี้ เอาจั่งซี้ซะพ่อ ผมมาแจ้งข่าวในคุณงามความดีในการสร้างน้ำกระทำบุญ บวชลูกบวชเต้า บวชลูกมหา เป็นเจ้าภาพผ้าไตรผมซะโยมพ่อ โอ้ หมายความว่าสิบวช แม่น สิบวชพระว่าติ ก็บวชพระซั่นตั๊ว เลยมาแจ้งให้เป็นเจ้าภาพผ้าไตร แม่น และอีกประเด็นหนึ่งก็คืออุทิศทานไปหาดวงจิตวิญญาณของคุณแม่บุญมีพร้อม เจ้าเสนพร้อม ยอมตามบ่ล่ะพ่อ เฮ็ดจั่งซั่น ก็ เฮ็ดซะ ทำซะพ่อเอ้ย คันจั่งซั่นก็ฟังพ่อเว้าซะก่อนดำรง เอาเดี๋ยวเบิ่งพ่ออย่าเพิ่ง หยัง ข้อที่สองอะ เพราะว่าข้อที่สองอะสำคัญเลย อีหยังอะ ให้ลูกให้เต้าคันบวชเข้าไปวันพระพุทธศาสนาเสร็จสรรพเรียบร้อย ให้เจ้าเซาเหล้าซะพ่อ เซาตั้งแต่มื้อนี้ เซาตั้งแต่วินาทีนี้ ตั้งอกตั้งจิตตั้งใจใหม่ โจร 500 มันก็กลับใจเป็นคนดีได้ดอกพ่อ เนาะ ให้เซาเหล้า เซาซะ คันบ่คิดยากแท้ ภาษาเซาเหล้าซื่อๆ เจ้าก็ได้ ก็คิดยากแน่อยู่แล้ว มันกินมาแต่ใดเนาะ แต่ได้ยินเสียงเปิดซื่อๆ ก็มีแฮงแล้ว บ่ได้กินก็ได้ แม่นปานนั้นติล่ะพ่อ เจ้าติดคักปานนั้นติ บ่ได้ติด แต่มันขาดกันบ่ได้ คันแม่นเจ้าเซาบ่ได้ ผมก็สิพาเจ้าไปออกเหล้า อยู่ไส ผมสิไปออกนำเจ้าอาวาสวัดบ้านนาโพธิ์ล่ะ โอ้ ครูปราธิกเทพมันล่ะ ลาวฮ้าย บ่ไปดอก นั่นล่ะ มันจั่งสิเซา ซุมแม่ฮ้ายนั่นล่ะ ไปบ่ บ่ไปดอก บ่อยาก บ่ฮ้าย พ้อลาว บ่ติ บ่อยากพ้อ เอา ลองเว้าลองจาสู่ผมฟังเบิ่งดูพ่อ คันจั่งซั่นก็ฟังก่อนเด้อ ครับ บัดนี้ โอ้ ว่าดวงใจแก้วแนวเทวาผู้ฝ่าย พอนี่สัวเต็มทีมเจินเดิม ลักจนิดบ้ามาแล้วตั้งแต่โดนคำเดิม ถ้าหากลูกนั้นบ่ซอกค้น ความเก่าเก่าที่ไกลมา พอคงฟังหูตามืดมนตาผ่องเทาเดิม อันพระคุณมารดาเจ้าในโลกาของเฮาบ่มีแล้วผู้เทียมทอง แต่อยู่กันมาน้อบ่เคยมีดอกดาปล่อยคำสมแต่ละคำเดิม มีแต่เว้าบอกย้ำแนะนำพ่อในทางนี้ เสื่อบุญมีผลสมน้ำเด้อ พ พ่อนี่เสีย คันได้หาย ว่าแล้วอีหนไหน อะไรมีผู้บ่อยมี ก็มาให้เป็นแต่บัดนี้ ผู้เจ้าเป็นยอดญิง อาทิตย์ได้บ่ได้แล้ว ฟักตายแล้วเกิดมา เจ้าเป็นหยังพ่อ คิดฮอดแม่ คิดฮอดเมีย ป๊าด ได้ล่วงเลยหลายปี ก็จั่งค่อยมาคิดฮอด จั่งมาคิดฮอดกันติล่ะพ่อเจ้าก็ได้ คิดความเก่าๆ แล้วลาว แม่นไห้หรือแม่นหัว ไห้อีหลีหรือไห้อีหลีล่ะพ่อ เบะปานนี้ผู้ใดหัวเด้อ ก็จักล่ะเนาะ จักหัวจักไห้มันก็คือกันไปหมดเจ้า แม่เฒ่าเอ้ย บ่คือเจ้าดอกน้ำ ไผกะสานั้นหรือเสียง เรื่องใจบุญสุนทาน เพิ่นกล่าวถึงแต่ตนเจ้า ข้อยนี่เหมือนเมาบ้า ดวงปัญญาบ่แจ้งส่อง มีเมียดีบ่ยกย่อง สมควรเอิ้นข้อยว่าหมา เหลือใจเด้ เหลียวเห็นพื้นกะแผ่นผ้า พวกเครื่องนุ่งของลาวถือ ล้วนห้อยตีนห้อยมือ ของเมียฮักนั้นตำท้องย่อตอน พวกเสื่อนอนหมอนเทิง ทั้งหมอนหนุนอีกหมอนกาย ผ้าเข้ามาพื้นลาย ผ้าสลงย้อมข้างโกง ที่ตนข้อยได้นั่งสูง โอ้ ว่าสิ่งกันเหล่านี้ บุญมีแม่เป็นคนทำ กรรมหยังน้อยายเอ้ย กรรมหยังน้อยายเอ้ย ข้อยบ่เคยได้ยกย่อง เพิ่งสิมองเห็นของความดี เจ้าสั่งก่อ ขออภัยแน่ทอน เฒ่ามีเอ้ย อย่าจ้องกำยายเอ้ย ว่าแล้วยอมือไหว้ ลูกแก้วพ่อเน้นมาหาคำเอ้ย โอ้ย คันแม่นเจ้าฮู้แล้ว คันมันผิดมันพลาดก็ขอโทษอภัยอีแม่ ลาวก็คงได้ฮู้จักอยู่ดอกพ่อ ตาบิดาทั้งสองทาง สว่างดีแล้วเด้อเจ้า เงินพอมีอยู่แสนเก้า เอาเลยคำซ้ำใส่ใจ มูลมั่งพอนั้นทั้งหลาย กะแม่นเป็นของลูกน้อย มหาลานั้นผู้เดียว พาทำบุญเก็บดอกเดียว แม่เจ้าอีกคนสอง พาพ่อเก็บกระดูกแม่เจ้าอีกเทื่อหนึ่งนะเด้อ พาเฮ็ดบุญใหม่ละว่าติ เฮ็ดบุญใหญ่กว่าเก่าละว่าติพ่อ เฮ็ดบุญใหญ่ เงินพ่อมีอยู่แสนเก้านี่เอาไปเฮ็ดโลดละ พร้อมมูลมั่งสังขยาก็มีพร้อม สิขายเกลี้ยงมาลอยละว่าติ ผลแรกแม่เจ้าตาย เฮ็ดบุญหา ครับ ไทบ้านก็ซาว่าพ่อเฮ็ดบ่สมบ่ควร บ่สมบ่ควร บัดนี้เงินพ่อมีอีกมูลมั่งทั้งหลายนี่ล่ะ พาพ่อไปจ้างหมอลำเนี่ยเด้อ จ้างหมอลำพร้อมละว่าติ แม่น จั่งสมเกียรติสมศักดิ์ศรีคุณแม่บุญมี บัดนี้ เป็นจั่งใด พาพ่อไปมนต์พระมาฟังเทศน์เนี่ยเด้อ มนต์เป็นอยู่ติพระก็ได้ ก็พาพ่อไปติล่ะ มนต์พระไสล่ะพ่อ เอาคณะจารย์เอก็ได้ คณะอิหยัง อิหยังคณะอภินี่ล่ะ อภิเสียงทองธรรม พระนักเทศน์ผีปากเอกมาเทศน์ในการในงานละว่าติ แต่อย่าเอาความดันลาวขึ้นมาเด้อ เพิ่นบ่เอาดอก เพิ่นบ่เป็นดอกความดันก็ได้ บัดนี้ก็บอกลาวแหน่เด้อ บอกว่าจั่งใดอีก อย่าเอาแพงหลาย ลาวบ่แพงดอก 30,000 แก่นๆ นี่ล่ะ 30,000 แก่นๆ มัน แม่ นั่นล่ะล่ะ พาพ่อเฮ็ดสู่อย่างสู่อันแหน่เด้อ โอ้ อีพ่อกะ อันใดทุกสิ่งทุกอย่าง ผิดพลาดหันหกมากับอีแม่ก็ขอโทษ ดวงจิตวิญญาณขอขมาลาโทษ อีแม่ลาวอยู่ชั้นฟ้าวิมานแก้วแสวดาว ลาวแนมลงมา ลาวก็คงพออกพอใจ พอใจทุกสิ่งทุกอย่างว่าเจ้ากลับใจได้ นี่ล่ะสิ่งที่อีแม่ลาวต้องการเด้พ่อ พาทำบุญเก็บดอกเดียว แม่เจ้าอีกว่าหนสอง สร้างธาตุด้วยสีทอง ให้ของงามนั้นเอาไว้ ถิ่มมันไปซะธาตุไม้ บ่พอใจโพดพ่อนาย เครื่องงบเงินดอกทั้งหลาย หมอลำดังหนังเลิศฟ้า จ้างมาแม่พร้อมบ่เคือง ไปมนต์เอานักเทศน์เรื่องคณะเก่งมาฉลอง อภิเษกทองธรรมเทศน์ฉลองแน่เด้อเท้า ว่าแล้วเช้านั้นจับผ้าสีเหลืองบางของลูกอ่อน อันเหล้ายาพอสิพร ไผให้กินพอสิหาย สิหมายเว้นงดอีหลี บ่เว้าเล่นนั้นดีๆ คันพ่อดื่มให้ตายโหง ลูกมาหาดำลุง เป็นพยานแน่เด้อก่อน สะออนเด้อน้อแม่เฒ่า สองเฮาสร้างได้ห่าง คันแม่นเจ้าอยู่ยังกะสิได้บวชลูกน้อยมหาลา ว่าร่วมกันเด่นน้อม เอาละสามนี้นั้น ผู้ฟังเรื่องได้สมหวัง ผู้ดีตายหนาละยัง ครบกระบวนควรแล้ว แก้วเหลือไปดอกเถิงมอง พระกองมานั้นฮอดฟัง เสียวางนั้นภาคเรื่องเสียงแหล่เทศนา ขอพระคุณผู้เก่งกล้า เจ้าของเรื่องที่ดินเด็ด พ่อกะวีทองเพชรได้เฮ็ดก่อนนั้นเอาไว้ เพิ่นได้ไปเมืองแก้วสวรรค์ภูมินั้นพ้นผ่าน ฝากผลงานกันแต่งให้เอาไว้ก่อนสิลำ พระอาจารย์ตีคเทพนิรนา รับหน้าที่เต้าคำแสน สิดูแค้นดูสม แล้วแต่โยมสิดูไว้ จันสวมบทแสดงให้กะอุกใจยันโยมแสง ถือเป็นบทบาทการแสดง ขออภัยแน่ทอนอย่าใจฮ้อน ดาสนองเด้อโยม ขอฝากโยมพี่น้องพ่อและแม่ผู้ฟังชาญ เฮ็ดอีหยังอย่าขาดกันระหว่างผัวเมียคำ ผู้หนึ่งทำดีไว้จงพอใจมอบทุกสิ่ง อย่าสะคือนิทานเจียง ที่พวกฉันได้เทศน์แล้วสิเป็นแป้วและแมง เอาละจบภาคแจ้งสิ้นตำแหน่งเต้าคำแสน จารย์ตีคเทพแสดงแทน ผู้นาหลายขยายเรื่อง จบสำเนียงดอกเพียงนี้ เอวังที่สิ้นนาที ขอความสุขสวัสดี จงเกิดมีนั้นแก่ท่านในบัดซื่น กุศลคนนั้นละนาม ศรัทธาโยม นิทานเรื่องผู้ดีตายหน้าลายยัง ก็เป็นการสิ้นสุดอวสาน ศรัทธาคุณญาติคุณโยม ฟังกันมาถึงนี่ก็เป็นการสิ้นสุดเนาะอีแม่เนาะ ย้อนกล่าวเกี่ยวถึงเฒ่าคำมี ได้จาปากต้านว่าอันใดทุกสิ่งทุกอย่างพ่อนี่ละ เป็นคนผิดคิดลบเลี้ยวไปในทางบ่ดี พ่อนี่เป็นผู้ที่เป็นอกุศล แม่เฮ็ดบุญพ่อกะขัด พ่อกะขวางหลายสิ่งหลายอย่าง บัดนี้พ่อ ลูกขอหลายครั้งหลายเทื่อ พ่อก็เลยอ่อนอกอ่อนใจ หล้าคำเอ้ย พ่อนี่ก็เป็นผู้ที่มืดมาและก็สว่างไป กดคดปลายตรง เพิ่นว่าคุณญาติคุณโยม เฒ่าคำแสนก็เลยมีเงินอยู่ในกระเป๋านี่ 190,000 อีแม่ พร้อมมูลมังสังขยาก็เลยขาย มาทำบุญผลาทานสร้างกุศลไปดวงจิตวิญญาณของคุณแม่บุญมี และก็สร้างกุฏิไว้ในวันพระพุทธศาสนา ชื่อว่ากุฏิพ่อใหญ่บุญแสนอนุสรณ์ คุณญาติคุณโยม พอสร้างกุฏิเสร็จสรรพเรียบร้อย เป็นอุบาสกในวันพระพุทธศาสนา จำศีลภาวนา คือจั่งพ่อออกแม่ออกบ้านนาโพธิ์นี่ล่ะ อีพ่อคำแสนลาวก็เฮ็ดกระทำกระสร้างกระก่อกระแปงเป็นกิจวัตร จนล้มเสียหายตายเสียจาก ย้อนกล่าวเกี่ยวถึงพระมหาดำรงอีแม่ ได้เปรียญธรรมห้าประโยค เป็นพระมหาและก็เป็นพระครูชั้นเอกในปีถัดมา และก็ฉลอง ก็ถือว่าโยมแม่มารดาได้ฝากได้ฝังไว้ว่า คันว่าแม่ล้มเสียหายตายเสียจากไปแล้วให้บวชเณรจูงแม่เด้อ ว่าซั่นว่า พอบวชเณรเสร็จสรรพเรียบร้อย แล้วก็บวชเป็นมหงแม่หา เป็นพระครู เป็นเจ้าอาวาส เสร็จสรรพเรียบร้อย นิทานเรื่องนี้เพิ่นก็เลยสอนว่าการทำบุญทำทาน หาดวงจิตวิญญาณของผู้ที่ล้มเสียหายตายเสียจากไป อุทิศแปลว่าการจำเพาะ หรือว่าเจาะจงยกให้บุคคลอันเป็นที่รัก ดังที่พระมหาดำรง พร้อมทั้งคุณพ่อคำแสนได้เฮ็ดไปหาคุณยายบุญมี ให้ไปสู่สุคติสัมปายภพ นี่เป็นนิทานเรื่องจริงคุณญาติคุณโยม ผู้ดีตายหน้าลายยัง ก็เลยสิ้นสุดอวสานไว้แต่เพียงส่ำนี้ อาตมาภาพในนามคณะสงฆ์ขออำนวยอวยชัยให้ศรัทธาคุณพ่อญาติแม่โยม ผู้มาร่วมฟังพระสัทธรรมเทศนา เป็นหมู่พระลูกพระหลาน เป็นกำลังใจให้แก่พระนักเทศน์ เป็นกำลังใจให้แก่พ่ออุบาสก แม่อุบาสิกา ผู้มาจำอุโบสถศีล ขออำนาจบุญกุศลที่ญาติโยมได้สร้างมาร่วมกันเป็นตปะ เป็นมหันตเดชานุภาพ ส่งผลให้คุณญาติคุณโยมจงเป็นผู้มีแต่ความสุขความเจริญ อันประกอบไปด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติทุกทิพาราตรีกาลดังรับประทานวิสัชนามาก็สมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้ สาธุ